สลากนี่เปิ้นบอกว่า บ่ใจ้ว่าเป๋นก๋านต้านเจาะจงเน่อ บ่ได้เจาะจง คือว่าโจกใผมานมันน่ะ สำเตื้อเฮานี่ ปะโต เปิ้นหื้อจับสลาก อันนี้สลากโจกเน่อ เปิ้นเอาหื้อมาโจกเบอร์น่ะ สองรอบก็บ่ได้ และละอ่อนโตตอมสัง ละอ่อนเณรตั๋วน้อย บ่โตได้โจกอะ แน่ มันเป๋นอี้ดูนะ มันโจกใผมานมันนะ ศรัทธาเนาะ มันตกอยู่ตี้ไหน แต่พระเณรต๋นใดก็ต๋าม มันแล้วแต่เน่อ ศรัทธาเนี่ย โจกใผมานมันนะ แล้วก๋านต้านสลากนี่ เปิ้นก็บอกว่า นะ ก็มีก๋วย หรือว่าก๋วยซองเนี่ยนะ ก๋วยตี๋นจ๊างก็มี ก๋วยซองก็มี เมื่อก่อนนี่เปิ้นจะสานเนาะ จะสานก๋วยตี๋นจ๊าง ก๋วย 20 บาท แล้วเอาตองก๋วยเข้าถุเอกอะ หรือว่ามีก๋วยขี้ปุ๋ม ก๋วยขี้ปุ๋ม ฮู้จักอะลุง ตี้เปิ้นมา เปิ้นโม้นั่นนะ เปิ้นโหบตี้กะหะนะ เอาติ้วง่ายบ่โต ก๋วยขี้ปุ๋ม ในตี้นี่นี่ ในก๋วยขี้ปุ๋มมันจะมีอาหารตี้ภาษาตุ๊เจ้าเปิ้นบอกว่า โอ้ ตี้ในนี่นะ เปิ้นว่ามันจะมีข้าวน้ำโภชนะอาหาร ของกิ๋นของตานบริวารตานตังหลายเหล่านี้นะ มันเป๋นของสุตินังเน่อ สุนี่แปลว่าดี แปลว่างาม แปลว่าหงาย ตินะนี่แปลว่าของโด เป๋นของตาน ของตานตี้ดีตี้งาม แล้วเฮาเมตแล้วเนี่ย เอามาใส่ในก๋วยขี้ปุ๋มนี่ ก๋วยขี้ปุ๋มนี่ก็เปรียบเหมือนขี้ปุ๋มเฮาเนี่ย ก็เป๋นตี้อยู่ของข้าวน้ำโภชนะอาหาร เฮาจะตานระดับไหนเน่อ ศรัทธา จะตานระดับไหน คือเฮาจะตานหื้อกับแก่เจ้าตี้เจ้าแดน เจ้าแห่งเจ้าหน เตมบุตรเตวดานางธรณี จุนกระทั่งว่า ก่อนนี้มีนะโยมนะ เปิ้นจะตานหื้อควายก้า หื้องัวหื้อควาย แม่งัวตั๋วควาย เปิ้นตานหมดอะ ควายแม่ว่อง ควายปู้เผือก ควายอี่เผือก ควายแม่เบอะ อี้นะ ก็มีนะ ศรัทธานะ ก็ตานได้แต่สัตว์ตี้ตั๋วใหญ่ สัตว์ตี้มีกุณเน่อ ระดับสูงขึ้นไปนะ งัวควายจ๊างม้านี่เปิ้นใจ๊งานนะ ตี้เฮา มันต๋ายไปเฮาก็ตาน อันก็มีอยู่ ตานหาแม่ ควายปู้ ควายแม่แดงก้านะ ถามป้อเสี่ยวทรัพย์หรอก ควายแม่แดง ตานหาควายแม่หมวย ควายแม่ป๋อง ควายปู้เชิงทราย มันมีจื้อนะเขา อันควายเมื่อก่อนน่ะ ปู้เชิงทรายอะนะ ควายแม่ปิง เปิ้นมีจื้อหรอก อันนี้เป๋นของตานของเฮาตี้เฮาจะตาน แต่ในสมัยก่อนนี่มันก็ ก๋านกิ๋นสลากเอ้ยนะ มันก็มีภัตตะ ภัตตะตั๋วเดียวนะ ภัตตะตั๋วเนี่ย ภัตตาหารเนี่ยกั๋นเนาะ มันจ๋ำเป๋นจะต้องใส่ธนะเข้าไปตวยเน่อ หลวงโอนเน่อ ธนะนะ ธนะ ธนะก็แปลว่าบัตร บัตรก็คือแปลว่าแผ่น ธนบัตรคือบัตรตี้เป๋นศัพท์ อ่านแบบไทยๆ แบบง่ายๆ ว่าธนบัตร ธนบัตรนะ ก็สตางค์นะ ญาติโยมเนาะ สตางค์นะ อันนี้เป๋นหลวงป้อเน่อ หลวงป้อตันใจ๋เนาะ หลวงป้อตันใจ๋ ถ้ามีก๋าของกิ๋นเนี่ยเนาะ เฮากิ๋นอิ่มแล้ว ข้ามมื้อข้ามวันมันก็บูดก็เน่าไปเหีย แต่ถ้าใส่หลวงป้อนี่เข้าไปนะ โอ้ย จะกิ๋นหยังนะ หลวงป้อแว่นนี่ จะเอาหยังได้หมดอะนะ ฉะนั้นญาติโยมตังหลาย เปิ้นก็เลยใส่ยอดเข้าไปนะ อันนี้ซ้ำจะยิ่งเป๋นสุดตี้นั่งเข้าไปแถมนะ ศรัทธา ใส่ไปเต๊อะเนาะ เต้าใดก็ได้ โอ้ อย่างสลากตังเมืองฝางนี่ โปโตเปิ้นปิ้นถากระตุ้นใน 3,000 5,000 ปิ้นหมื่นก็มีวะนะ เปิ้นตังปูนนี่เปิ้นกิ๋นแต๊ตานแต๊ ตังเฮานี่ก็ยอมเหยาะไปหน่อยก็บ่เป๋นหยังอะเนาะ อันนี้ก็เป๋นก๋านตานสลากฮากไม้เน่อ ศรัทธาเน่อ บ้านนึ่งจองใด วันนี้ก็ ใผใค่หันสลากย้อมปี้น้องจาวยองนะ ไปตี้วัดพระธาตุหริภุญชัย หนึ่งเดียวในโลก ตุ๊ลุงเกยไปละ ตุ๊ลุงเกยไปหลายเตื้อ โธ่ ยิ่งใหญ่เน่อ ศรัทธาญาติโยมตังหลาย อันตุ๊ลุงก็ อันวันนั้นก็ไปจ้วยก๋านจ้วยงานนะ ไปจ้วยก๋านจ้วยงานปูนตี้เสียศพตุ๊เจ้า เสียศพตุ๊เจ้าเปิ้นก็อยู่ปู้นน่ะ อยู่วัดวังผาง เปิ้นจื้อตุ๊ ตุ๊ลุงจันทร์ ขันติทะโล นะ ก็เรียบร้อยไป ศรัทธา คุณนักคุณหลายหอ โอ้ คุณนักคุณหลายแต๊ๆ ก็ขอบคุณตังผู้ตี้จ้วยกั๋นเป๋นกรรมก๋าน จ้วยกั๋นจัดงานก็มีตังป้อหลวงทองเขา ป้อหลวงเป็งเขา ป้อน้อย ป้อหนาน ป้อหนานสอนก็ โอ้ นักละคุณจ้วยกั๋น บ่ว่าจะเป๋นตังภายในภายนอกเนาะ ภายในก็มีหลวงป้อเจ้าคณะอำเภอ ต้านพระครูประทีปธรรมธาดาเนาะ เจ้าคณะอำเภอเวียงหนองล่อง ตลอดเถิงตังส่วนราชก๋านก็ดี ชมรมกำนันผู้ใหญ่บ้าน และก็นายกเขาเนาะ จ้วยกั๋นก็เรียบร้อยไปด้วยดีนะ ศรัทธาญาติโยม อันนี้ก็ขอบคุณตังคณะกรรมก๋านจ้วยก๋านจ้วยงาน งานศพตุ๊เจ้านี่เป๋นงานหนังหลวง เป๋นงานไปงานไปงานหนึ่งเนาะ งานศพตุ๊เจ้านี่เป๋นงานหลวงส่วนรวมเนาะ ผ่านไปด้วยดีเนาะ จากหั้นมาก็ เมื่อแลงมาก็ไปกับหลวงป้อไปทำบุญรับทักษิณาทานตี้วัดจ้างก้ำ โอ้ ไปปะป้อครูโอนหั้นแต๊ ป้อครูโอนเปิ้นเป๋นโฆษกพิธีกรตุ๊เจ้านักสองแถวสุด อันศาลาโฮมศรัทธา ต๋อนเจ๊าเปิ้นก็สืบโหราจาต๋าอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค ประธาน อบต. ตำบลมะกอก เจ้าอาวาสวัดจ้างก้ำเนาะ ต๋อนตี้ตุ๊ลุงเข้าไปก็มีหลวงป้อเจ้าคณะอำเภอ พระเดชพระคุณพระพุทธบาทพิทักษ์ เป๋นตุ่นเป๋นประธาน รองเจ้าคณะอำเภอ แล้วก็เจ้าคณะภาคสังฆาธิการ ตึงละปูนเจียงใหม่มากั๋นหลายเนาะ ก็แล้วไป ต่อจากหั้นนี้ก็วานนี้ก็ไปจ้วยงาน ไปตานสังตี้วัดมงคลเวฬุวันน่ะ บ้านปางกดตันน่ะ โอ้ ก็คุณนักคุณหลาย บ่าก้องว่าเปิ้นตานก่ำลังจะปันปอน ปุตโตเตมบุตรเตวดา โปรยปรายข้าวตอกดอกไม้ปิ้นฝูนหาแก้ว ตกลงมาซ้ำเป๋นเมชั้นทิศอะเนาะ ปุดดังขนาดเฮ้ย มันตกนะ หาใหญ่แต๊ๆ ตกมื่นด้วยนะ โอ้ อี้นี่หาอึ่งหาเขาได้ไงเนาะ ตกหลายแต๊เนาะ เอา ขอบคุณปี้น้องตางปางกดตันเนาะ โดยมีเมตตาบารมีต๋ามอาจ๋ารย์ต้านพระอาจ๋ารย์เกษม สัทธาธิโก ตุ๊ปี้หลวงสมภารเจ้าวัดกินต้าน ยังก็บ่ล้ำลืมกั๋น ตุ๊ลุงก็ไปตาน ไปกิ๋นไปตานตวย แม่หลวงกนกพรนั่นน่ะ แม่หลวงปุ๋ยพงดา อันนี้เปิ้นเป๋นสุภาพสตรีเหล็กนะ เป๋นแม่ญิง เป๋นแม่หลวงเนาะ ขอบคุณปี้หนานพยุงตวยเนาะ ปี้หนานพยุง ทาดี ป้อจ๋ารย์เฮา ปี้หนานพรหม ปี้หนานประสิทธิ์ตวย อันนี้ก็เป๋นป้อจ๋ารย์ โอ้ หลวงกิ๋วมา ลูกก็เป๋นก๋ำลังใจ๋เปิ้น ลูกหลานบอกว่า หลวงกิ๋วนี่ฟังตุ๊ลุงไหนน่ะ หลวงกิ๋วถ้าฟังอยู่หั้นจ้าเนาะ หลวงกิ๋วจี้มูล 80 ปลายแล้วน่ะ ปี๋แล้วนี่ยังมาหาตุ๊ลุงอยู่โล ประเพณีตุ๊ลุงไปจ้วยอะ หลวงไขนี่สบายอยู่ หลวงไขพงดาเนาะ หลวงไข แล้วก็หลวงจ้ำยารังสีเขาเนี่ย ป้อหลวงบุญธรรมพงดา ฮู้จักกั๋นเหรอตุ๊ ฮู้จักกั๋นอยู่เหรอ ไอ้เนาะ โอ้ ก็ฮู้จักกับป้อหลวงบุญธรรม เปิ้นอดีตป้อหลวงบ้านปางกดตันน่ะเนาะ โอ้ ปี้น้องไตก็นักเน่อ ปะโธ่ เปิ้นเอาก้องเอากองมาแห่เนี่ย เปิ้นเป๋นตี๋นโตก้าฟ้อนกั๋น เป๋นดีเป๋นงาม แม่ดาก็มาดู แม่ดานี่มาก่อนเปิ้นนะ ป้อกำนันวิโรจน์ปราบผาง อบต. วิโรจน์เขาเนี่ยมากั๋นหลาย โอ้ วันนั้นว่าไปปะตุ๊ปี้เนาะ ต้านพระครูบุญเลิศ รองเจ้าอาวาสวัดอุโมงค์ ไปไหว้ไปสาเปิ้น โอ้ ตุ๊ลุง ผมก็ฟังตุ๊ลุงนะ โอ้ เปิ้นว่าเปิ้นก็ฟังตุ๊ลุงไหว้สาเน่อเนาะ ต้านพระครูบุญเลิศ เฮาผ่อมได้ก็เหมือนเก่าเหมือนเดิมนะ พระครูบุญเลิศเนี่ย ตุ๊ลุงก็ฮู้จักเปิ้นแต่เมินเนาะ แต่เมื่อสมัยตุ๊น้าเขายังตุ๊นยังองค์นะ เปิ้นตึงมาย้อนมาวัดน้ำดิบโลงก้าอะนะ ต้านพระครูบุญเลิศกับพระครูยามตุ๊นน่ะ พระครูยาม ก่อนนั้นตุ๊ลุงกับอัน ก็เจ้าบ้าน ปี้น้องเจ้าบ้านไปขอปู๋จาสังเปิ้น ศรัทธา เอามาออกงานแบบว่าเอามา อันหยังก็มัจฉาพาโชคนี่นะ พระครูบุญเลิศเนี่ย หื้อจะหลายอะ เอามาปู๋จามาปั่นปั่นไปเนี่ย ได้เป๋นล้ำรถปู้นน่ะ ศรัทธา ได้เป๋นบาทปู้นน่ะดู โอ้ ตุ๊ปี้ก็มีน้ำใจ๋แต๊เน่อ เปิ้นสวดเก่งเน่อ เปิ้นเป๋นพระกรรมวจาจารย์ สวดนี่ต้องหลับต๋าว่านะ เปิ้นสวดเว้ยเน่อ โธ่ อันนี้เหมือนเก่าเหมือนเดิมแต๊ๆ ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครูบุญเลิศนะครับเน่อ ตี้ว่าบ่ล้ำลืมกั๋น แต่ว่าปะกั๋นก็เปิ้นก็ตักตายมาเนาะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ว่าแต่เตศน์ธรรมนี่บ่ได้เตศน์เติมแลงไปก่อนเน่อ ต๋อนบ่ายบึด 3 โมงก็เข้าอยู่นะ แตนกั๋นไป เพราะว่าวันนี้เป๋นวันศีล อาจ๋ารย์พระครูเปิ้นก็บ่ว่าง ตุ๊ลุงนี่มันเป๋นคนลอยอะ ตุ๊เจ้าลอยอะ ลอยไปลอยมา มีฐานะต๋ำแหน่งอันใด บึดก็เข้าไปเตสน์น้ำเตสน์ธรรม คนเฒ่าฟังก็หื้อตุ๊น้อยเข้าไปนี่ไปแตน ตุ๊ลุงก็จะมาเข้ารายก๋านเนี่ยเนาะ โอ้ อินดูปี้น้อง ได้ฟังไป บึดจะเตสน์ธรรมก็ฟังตี้เปิ้นไปวัดไปวา บ่ได้หลงถ้าฟังเน่อ เตสน์ธรรมไป มันจะได้ใส่กั๋นเตสน์ ฟังกั๋นไป หลับไปเนาะ ผู้ให้ย่อมผูกไมตรีไว้ได้ นี่ เป๋นหนังสืออนุสรณ์ หรือว่าหนังสือตี้ระลึกของอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปิ้นฉลองอายุเปิ้น 56 ปี๋ ตุ๊ปี๋ 56 ปี๋แม่นน่ะ วานี้เปิ้นมอบหนังสือกำลังใจเติมสุขนี่นะ อันนี้เปิ้นบอกว่าผู้ให้ย่อมผูกไมตรีไว้ได้ เนี่ย ขณะตี้มีความต้องก๋านนะศรัทธา ขณะตี้มีความต้องก๋านใจ๊ทรัพย์ ใจ๊ทรัพย์สิน หรือว่าของสิ่งอุปโภคบริโภคเนี่ย แต่ตนเองขาดแคลน เฮามีนะ เฮาขาดแคลนเนี่ยศรัทธา สิ่งเหล่านี้อยู่ มันมี เมื่อเฮาออกปากขอความจ้วยเหลือกับใผ แล้วใผผู้นั้นเนี่ย เปิ้นยินดีสละหื้อต๋ามตี้เฮาต้องก๋าน ผู้ฮับก็ย่อมว่าฮู้สึกขอบคุณแต๊ๆ ฮู้สึกเคารพนับถือผู้ให้ นับว่าผู้นั้นนี่ผูกไมตรีไว้ได้ ไว้เฮาแล้วนะ เนี่ย ศรัทธา อย่างเฮาไปจ้วยน้ำท่วมเนี่ยกะเนาะ มีกำพังเพยตี้เปิ้นอู้กั๋นต่อๆ กั๋นมาว่า นกบ่มีขน คนบ่มีเปื้อนฝูงอี้นะ อยู่ขึ้นสูงบ่ได้ นี่ ได้กะเนาะ ศรัทธา ต้องมีเส้นมีสายนะ ต้องมีปี้มีน้อง มีเปื้อนป้อง ตี้จะต้องอุ้มชูกั๋น ซึ่งเป๋นกำอู้กั๋นตี้แสดงเนาะ แสดงความสำคัญของก๋านตี้มีมิตร คนฉลาดเนี่ยตี้หวังจะมีความสุขความเจริญ จึงนิยมผูกมิตรไมตรีกับคนทั่วไปนะ คือว่าหมาเข้าไว้หลายต๋านั่นน่ะ มีเผินไว้หลายเมือง กั๋นเฮาไปบ้านนั้น เออ หมอนั้นก็ฮู้จักเฮา เฮาไปย่างบ้านมันเนี่ย ผูกมิตรไมตรีไว้ซะนะ เฮามีมิตรเนี่ยดีเหลือกว่าศัตรู มีมิตรเป๋นร้อย ศัตรูมีคนเดียวก็ระวังมันจะจ๋อนงอนเฮานะ แล้ววิธีผูกมิตรตี้สำคัญนะก็คือก๋านหื้อนะ เฮาก็ต้องหื้อกั๋นนะ อย่างว่าเฮาไปอยู่บ้านนึ่งจองเดียวกั๋น เฮาแบ่งปันสุขหื้อกั๋น แบบว่ากิ๋นข้าวอันใดดีแล้วก็แบ่งหื้อกั๋นเนี่ยเนาะ กิ๋นมาก็ปาไป และอาจจะเป๋นก๋านหื้อทรัพย์สินสิ่งของก็ได้ หรือว่าหื้อก๋านอันจ้วยเหลืออย่างอื่นก็ได้นะ ทั้งนี้ก็ขึ้นอยู่กับความต้องก๋านของแต่ละคนเนาะ คนตี้บ่ยอมหื้อนะ คนตี้บ่ยอมหื้อหยังแก่ใผแล้วย่อมหามิตรหาเปื้อนได้ยากเน่อ ศรัทธาเน่อ นี่ ผูกมิตรกับใผก็บ่สำเร็จ ยิ่งคนตี้หันแก่ตั๋วฝ่ายเดียวก็ยิ่งเป๋นตี้รังเกียจของคนทั่วไปนะ มันขี้จี๊ ใผไปคบมันหั้นเอง เออ คนขี้จี๊ ลองกะ ลองมา มีเงินเต้าใดก็ต๋ามเต๊อะ คันคนขี้จี๊นะ ลองกะ ลองจะมาสมัครเป๋นป้อหลวงบ้านนี่นะ โอ้ คนนั้นนี่เปิ้นมี แต่เปิ้นมีน้ำใจ๋เองนะ ลองผ่อลอ วัดน้ำจิตน้ำใจ๋ใส่กั๋นนะเนาะ เนี่ย ศรัทธา ผู้ต้องก๋านจะผูกมิตรไมตรีนั้น ถึงพร้อมเสมอตี้จะหื้อ แน่ ตี้จะหื้อกู้สิ่งกู้อย่างนะ บ่ใจ้ซื้อคิดซิดขายเสงนะ เป๋นคนตี้เอื้อเฟื้อเผื่อแผ่ ดูเอื้ออาทร เอื้อเฟื้อเผื่อแผ่ เอื้ออาทร หันใจ๋ซึ่งกั๋นและกั๋น สิ่งหยังปันก็ปันกั๋นนะ หันอกหันใจ๋กั๋น ผู้อื่นอยู่เสมอ เออ มันตุ๊กข์มันยากนำไป เออ ปากั๋นไปปะ เอาหยัง เอาของไปหื้อเปิ้น เนี่ยนะ เนี่ยเปิ้นถึงว่า ทัฏฐมาโน ปิโย โหติ ผู้ให้ย่อมเป๋นตี้ฮัก นี่ ศรัทธาญาติโยมตังหลาย แต่ว่าจะไปขอถ่ากับเปิ้นได้หื้ออยู่หั้นติ๊กๆ นะ เฮาก็ฮิหามาได้พ่องเน่อ นะ แล้วเปิ้นก็มีคติเตือนใจ๋ตอนสุดท้ายว่า แหล่งน้ำตี้มีน้ำ จึงจะมีป๋าอาศัย คนตี้มีน้ำใจ๋จึงจะมีเปื้อนฝูง นี่ แหล่งน้ำตี้ขาดน้ำย่อมบ่มีป๋า คนแล้งน้ำใจ๋ย่อมบ่มีเปื้อน เจ้นเดียวกั๋น นี่ อันนี้ก็จบลงไปเนาะ ศรัทธาเนาะ มาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลายเอ๋ย ก็เป๋นอันคติธรรมเน่อ ผู้ให้ย่อมผูกไมตรีไว้ได้ ก็จบลงไป ต๋อนนี้ไปตุ๊ลุงก็เอานี่มาว่าแถมหน่อยนึ่ง มันสืบเนื่องกั๋นเนาะ อันนี้ของแม่เดือนเพ็ญ ทิมหว่างเน่อ เปิ้นส่งไลน์ เอ๊ะ ไลน์แม่จันเลื่อนใส หังอันไลน์ตุ๊ลุงนี่นะ มันเหมือนเปิ้น มันฮับได้กาเฉพาะตี้เปิ้นมีไลน์แล้วนะ ก๋านฮับไลน์อย่างหลานอาจ๋ารย์พระครูอภิวัฒน์เนี่ย เปิ้นไลน์มันไลน์ต่อเนื่องเนาะ แต่คนตี้มาเข้าใหม่เนี่ยมันบ่เด้ง เฮ้ย มันจ๊าเนาะ ตุ๊เจ้าละปูนไปเดินตุ๊ลุงอะ อ่านเนี่ย ส่งไลน์มาเยี่ยมอ่านเนี่ย มันบ่เด้ง มันจ๊านะ ก็ไปถามพระนะ ว่าอย่างฮู้นะ เฮาก็บ่ฮู้เรื่องมันนะ เออ เตื้อละมีสตางค์ก็ได้เปลี่ยนนี่ลอ เออ ฮู้เท่าเดียวก็บ่ไป มันก็แก้ไขเนี่ย แม่จันเนี่ย แม่จันก็โทรมา โอ้ ก็เยี่ยมอ่านไลน์ มันเด้งเตื้อนะ อันนี้คติธรรมของกฎแห่งกรรมเน่อ กฎแห่งความสุขเน่อ นะ กฎแห่งความสุข มันจะมีอยู่หกข้อด้วยกั๋นเน่อ ศรัทธาเน่อ นึ่ง หื้อ เป๋นผู้หื้อนะ เป๋นผู้ให้นะ เฮาจะฮับอย่างเดียวก็บ่ได้นะ อย่างเนี้ย อย่างเฮาไปตานเนาะ สมมุติว่าเฮาจะไปฮับตานเนี่ย ศรัทธา เฮาก็ต้องเป๋นผู้หื้อตวย อย่างว่าเนี่ย ตุ๊ลุงไปตานเนาะ ไปตาน อย่างว่าไปตาน ไปจ้วยงานศพ ตุ๊ลุงก็ไปตานตวย บ่ใจ้ว่าไปฮับตานอย่างเดียวนะ จะไปอันมุทิตาท่านมหาประสิทธิ์ ตุ๊ลุงก็ไปตานตวย เนี่ย แล้วมันก็เปิ้นแลกกั๋นไปแลกกั๋นมา อย่างเฮาไปตาน อย่างว่าเปิ้นตานตี้วัดปังก็ตาน มงคลเวฬุวันเปิ้นตานสัง ตุ๊ลุงก็ไปตานตวยเนาะ เนี่ย ผู้ให้ เป๋นผู้ให้เอ้ยพ่อง จะไปเป๋นผู้ฮับอย่างเดียว เป๋นผู้ให้เอ้ยพ่อง ข้อสองเน่อ มีความเมตตากรุณาอยู่เสมอ นี่ อันนี้นะ มีความเมตตากรุณาอยู่เสมอนะ เมตตากรุณานี่นะ ศรัทธา มันมีประจ๋ำอยู่ในจิตในใจ๋ใผนี่ มันตึงดีเสมอ มีบริวารห้อมล้อมนะ ก็มีความเมตตา มัน เฮาอยู่ไหนมันมีเมตตาเนี่ย ปอตนหลับก็เป๋นสุข ตื่นก็เป๋นสุข ตื่นขึ้นมาก็สบาย บ่หลับฝันร้าย หื้อตื่นตกใจ๋ ไปตี้ตังใดก็มีผู้หุมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยะแปง เยียะ เปิ้นว่า แม้แต่เตวดาก็เตรียมแฝงวงแวดเฝ้า ไฟยาพิษหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายนะ เฮามีเมตตาเนี่ย ศรัทธาเนาะ คือมีเมตตาเน่อ ป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย เมตตาธรรมค้ำจุนโลกเนาะ ข้อสาม ปราศจากความเกลียดชังใดๆ นะ จะไปจังใผ ศรัทธาญาติโยม ยิ้มแย้มแจ่มใส จะไปจังลูกจังหลานเน่อ แล้วแป๋งหน้าโจ๋ยหั้นนะ ผู้ตนนักดังกึกมึกหั้นนะ ปออย่างโง่โศก ใผบ่ใค่เข้าใก้นะ ยิ้มแย้มแจ่มใส วันนี้เป๋นวันศีลใหญ่ศีลหลวงเนาะ ข้อตี้สี่ ไม่คาดหวังใดๆ นะ เฮาก็บ่ใจ้คาดหวังใดๆ สักอย่างอะ ข้อตี้ห้า สวดมนต์ภาวนาฮักษาศีล อันนี้แน่นอนอะนะ อย่างตี้เฮาสวดเจ๊านี่กะ ต้องเอาเยียะนักอะลุงเอ้ย สวดอิติปิโส สวากขาโต อย่างวันนี้ก็เอาละนะ สุปฏิปันโนน่ะนะ พุทธคุณ ธรรมคุณ สังฆคุณ สวดไป ฮักษาศีล กิ๋นตานภาวนาไปใจ้ๆ นะ แล้วข้อตี้หก มีจีวิตสงบเรียบง่ายเน่อ มีจีวิตสงบเรียบง่าย แต่หากว่าเฮามีสามสี่อย่างนี่นะ จีวิตของเฮาก็จะเป๋นสุข อยู่ก็เป๋นสุข นอนก็เป๋นสุข ตื่นก็เป๋นสุขนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นคติธรรมของแม่เดือนเพ็ญ ทิมหว่าง ผู้ก็จะมาว่าแถมนะ ต๋อนนี้ไปก็เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย อันนี้มันเป๋นกำอันนี้ยะ เตอ ตุ๊ลุงก็จดไว้ อัน โอ้ ออกไปนี่ หายไปกะ นั่น หายไปแล้ว เดี๋ยวก่อนเน่อ ศรัทธาเน่อ นี่เหรอ ความดีของคนเฮาเนี่ยมันมีหลายอย่าง ดีเนี่ยมันดีหมดแหละ ดีหลายอย่าง ดีนี่คือว่า ดีของคนนี่ดีก๋านกระทำนะ ดีก๋านกระทำ ทำบุญ ทำกุศล ทำคุณงามความดี จ้วยปี้จ้วยน้อง จ้วยปี้น้องจาวบ้านตังหลาย อันนี้ถือว่าดี ดีของกิ๋นลำก็คือดีงัวดีควาย อันนี้ ดีงัวดีควายนี่นะ ศรัทธา เวลาเปิ้นจะขึ้นเฮือนใหม่ สมัยเมื่อก่อนเปิ้นเอามัดแขวนไว้เป๋นตี้เป๋นตี้ ไปต๋ำใส่ เออ นี่ดีแล้วเนี่ย ดีควายแล้วเนี่ย ของคุมแล้วเนี่ย บ่ได้คุมริ้วเนี่ยนะ เออ ดีสุขสบายก็คือดีบำเพ็ญกุศลเนี่ย ศรัทธาญาติโยมตังหลาย หน้านี้ หน้ากิ๋นหน้าตานเน่อ เปิ้นกิ๋นหั้นตานนี่ก็ไป ไปกิ๋นไปตานตวยกั๋นเนาะ บอกบุญแผ่บุญมาหากั๋น เฮาได้กิ๋นได้ตานเนี่ย มันม่วนอกม่วนใจ๋ ศรัทธาญาติโยม อย่างว่าเปิ้นบอกบุญเฮามา เฮาก็ไปตานนะ อย่างตุ๊ลุงเขาเนี่ย ไปในเนี่ยเนาะ เปิ้นไปฮับตาน เปิ้นจะไปบ่ได้หรอก อย่างว่าศพตุ๊เจ้าก้า เนี่ย เปิ้นก็เอาผ้าไตร เอาปัจจัยไปฮอมไปตานกั๋นเนี่ย มันเป๋นน้ำจิตน้ำใจ๋กั๋นนะ เป๋นคิวดู ศรัทธา มันเป๋นคิวนะ อย่างเฮาไปงานศพ ศพตุ๊เจ้าเนาะ อย่างตุ๊เจ้าตี้เปิ้นมรณภาพ ก่ำลังเผาไปวามซืนนี่นะ ตี้วัดวังผางเนี่ยนะ ศรัทธา ตุ๊เจ้าเนี่ยก็เสี่ยวเดียวกับตุ๊ลุงอะ แน่ เอี้ย มันไก๋นะ มันมาต่อยมันตูมันกั๋นนะ มรณภัยนะ จะไปประมาทเน่อ เฮาก็กึ๊ดว่า เออ อันนี้เถิงคิวเสี่ยวแต๊ คิวเสี่ยวตุ๊นี่มันได้ห้วย มันต้องลำเปิงนะ ศรัทธาเนาะ กึ๊ดเถิงความต๋ายอันจะมาหาตน เรียกว่ามรณสตินะ กึ๊ดว่า เออ กึ๊ดผ่อลมหายใจ๋เฮา เดี๋ยวนี้ลมหายใจ๋เฮาปกติอยู่เนาะ อี้นะ เลือดเฮาเดิน ชีพจรเฮาก็ยังดิ้นอยู่ อี้นะ เฮามีจีวิตอยู่นั่นนี่ สร้างคุณงามความดีไปเนาะ ศรัทธา บำเพ็ญกุศลไป นึกเถิงว่า เออ เฮาไปงานศพก็ดี ลำเปิงผ่อตั๋วเก่า คนเฮาต๋ายไปแล้ว บ่ได้หยังไปสักอย่าง เข้าของเงินคำสัมปติ เมื่อเฮามา เฮาก็บ่ได้หยังมาสักอย่างนะ สมบัติเต้าปีกหิ้นก็บ่ติดมา มาสร้างบารมีคนเดียว แบมือมาหมดนะ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่เอาไปบ่ได้สักอย่าง ยศถาบรรดาศักดิ์ก็เอาไปตวยบ่ได้ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ มันว่ามันก๋ายนะ เออ สำหรับอันคำกลอนหมู่นี้นะ กลอนนี่มันอุ้มได้ลูก อันนี้นะ ศรัทธา อันนี้มันจะแต่งเอานะ คือเอาของเปิ้นมาใจ๊ บำเพ็ญกุศลเน่อ ศรัทธาญาติโยมตังหลาย เข้าวัดฟังธรรม ใส่บาตรหยาดปกไป เตรียมตั๋วก่อนต๋าย เกียมก๋ายก่อนแต่ง เกียมน้ำก่อนแล้ง เกียมแบงก์ก่อนเดินตาง นี่ เอาจะไปไหนแต่มีสตางค์นี่นะ สตางค์นี่เปิ้นก็ว่าในธรรมว่า มันอำนวยความสะดวกในจาติปัจจุบันนี่ได้เนาะ ถ้าต๋ายไปแล้วเอาไปมันจะได้ดู มีเงินทองของใช้ไร่นามาก ตายแล้วจากทิ้งไว้ให้ลูกหลาน เป็นสมบัติติดตัวได้ ซึ่งไม่นาน ครั้นวัยปานขนไปไม่ได้เลย เนี่ย ได้ไปสองอย่าง ขาวกับดำต๋าเนาะ ศรัทธาเนาะ นะ เพราะนั้นก็จะไปลืมบำเพ็ญกุศลไป ดีบนท้องถนนก็คือดีเคารพกฎจราจรนะ โอ้ย ศรัทธาญาติโยม ก๋านเฮาบ่เคารพกฎจราจรน่ะ พอเปิ้นถ่ายคลิปมาน่ะ รถจุนกั๋นก้ามสังก้ายเนาะ โอ้ย ปิดีโกตะ ระมัดระวังนะ ก๋านขับรถขับลาจราจรเนี่ย รถเนี่ยมันจะมีของเฮาคันเดียว คนอื่นก็มี ระวังตึงหังเปิ้น ระวังตึงหังเฮาอะนะ ระวังตึงสองฝ่าย ดีก่อนนอนก็คือดีไหว้พระสวดมนต์ อันนี้นั่นแน่นอนอะ ดีไหว้พระสวดมนต์ ดีเบื้องบนก็คือดีสวรรค์นิพพานเน่อ หวังนิพพานเน่อ ศรัทธาเน่อ หวังสวรรค์นิพพานเน่อ เอาให้ดีก่อนเนาะ อันนี้ของดีจากของดี ข้อคิดคำคม คารมตุ๊ลุงธรรม พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่ หมู่ 1 ตำบลนครเจดีย์ ว่าก็ปะเปิ้นเนาะ ไปไหว้เปิ้นอยู่ ว่าเปิ้นก็มาฮับตานตี้วัดมงคลเวฬุวัน ฉันเพลตวยกั๋นอยู่ ศรัทธาญาติโยม ต๋อนนี้ก็ตุ๊ลุง วันนี้นี่มีข่าวสารงานบุญหลายนะ เพราะว่าวันนี้เป๋นวันแต๊เนาะ บ่ใจ้ว่าตึงวันก็แต๊นะนะ แต่ว่าวันนี้จะว่าไปก็เป๋นม่อนไหมเด้อเนาะ ถ้าว่าวันนี้เดือน 12 เป็งแล้ว ศรัทธา ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญหื้อกั๋นเน่อ แล้วก็วันนี้มีโต๊ะจวยหน่อยนึ่งนะ เออ เดี๋ยว เอาโต๊ะจวยก่อนกั๋นเนาะ เปิ้นฮอมตานมานี่หน่อยนึ่งนะ ศรัทธา เดี๋ยวก่อนนะ ปอจะลืมฮะ เ เดี๋ยว เปิ้นฮอมตานมานี่หน่อยนึ่ง ศรัทธา เดี๋ยวก่อนเน่อ อันนี้ก็หมายมีนะ อันนี้ว่ามันจดอะ ตุ๊จดกาดโธ่ แม่หลวงกิ๋วจี้มูล แน่ แม่หลวงกิ๋วจี้มูลนี่ก็ 80 ปลาย เปิ้นอยู่บ้านปางกอแตนเน่อ แล้วก็แม่ลัดดา ยาลังสี ตานไปหน้าแถม 100 บาทนะ ขอบคุณเน่อ ขอเป๋นก๋ำลังใจ๋หลวงกิ๋วตวยเน่อ หลวงกิ๋วเน่อ หลวงกิ๋วนี่เปิ้นเป๋นคนกิ๋นคนตานเน่อ หลวงกิ๋วจี้มูลนี่เท่านั้นน่ะ ปางกอแตน ฮอมกั๋นเตศน์ตุ๊ลุงแถม 120 บาท สาธุ สาธุเน่อ หลวงกิ๋วเน่อ ขอหื้อมีสุขภาพพลามัยสมบูรณ์แข็งแรง ฟังน้ำฟังธรรมไปใจ๋ๆ เน่อ แล้วก็อันนี้แม่ไข่แก้ว วงศ์คำ บ้านโบกกองห้านะ แถมนึ่งซอง เปิ้นก็ว่า เอามาฮอมว่าตั้งใจ๋ขี่รถเคิงไปหาตุ๊ลุงเปิ้นน่ะ ปะเตียน ปางกอแตน แลงบึดน่าจะเตศน์ธรรมหื้อนะ แม่ไข่แก้วเน่อ ได้ฟังก็ต๋าม ได้ฟังก็ต๋าม ก็เจตัน 100 บาท แล้วก็ โอ้ สุมาเด้อ ลืมผ่อ ป้อกำนันศรีหมื่น แม่ใจ๋ น้ำลัดเน่อ ป้อกำนันศรีหมื่นนี่มีศักดิ์เป๋นลุงของอาจ๋ารย์ผลเนาะ ปิยะธัมโม ตุ๊ปี้หลวงสมภารเจ้าวัดวังผาง วันนั้นว่า วันนั้นเปิ้นมาฮอม แล้วก็เปิ้นมาเอาโฮงตานมาตวย แม่ใจ๋เขาน่ะ โอ้ ปี้น้องน้ำลัดมาจะหลายน่ะ น้ำลัดจอมตองน่ะ ฮอมกั๋นเตศน์ตุ๊ลุงเน่อ อี้น่ะ แล้วก็ป้อติ๊บ ป้อติ๊บ แม่พัดเนาะ แถม 40 บาท ป้อโอน ป้อโอนก้าเนี่ยเนาะ แม่จำ แม่จำอย่างเนี่ย แม่จำก้านก้าเนี่ย 100 บาทเน่อ ยินดีเน่อ แม่ใจ๋เน่อ ป้อกำนันศรีหมื่น โอ้ ป้อกำนันศรีหมื่น แม่ใจ๋ ปฏิกา อันนี้เปิ้นตาน 100 บาท แล้วก็อุทิศบุญกุศลไปหาแม่ปั๋น แม่ปั๋น สิงคตา 100 บาท แม่ดี ปริยะ 50 บาท แล้วก็แม่เป็ง ศรีมะลิ 40 บาทเน่อ รวมทำบุญก้าน้ำก้าไฟตวย แต่ท่านอาจ๋ารย์บรรยงตวยนะ ขอบคุณเน่อ บ้านน้ำลัดเนี่ย อันนี้เปิ้นมีเป๋นสองอย่างนะ แล้วก็มีศรัทธาวัด โอ้ อันนี้วัดหนองแฝกสารภี วันนั้นเปิ้นมารถตู้นึ่งเน่อ ปี้น้องศรัทธาหนองแฝกสารภี ถ้าฟังอยู่หั้นจ๊ะ อี่แม่เขาปุตโตเปิ้นก็มาสารภี มาลำรถตู้ในวันนั้นนะ กะวันเปิ้นว่าไปปู๊นมานะตุ๊ลุง ไปวัดท่านมหาประสิทธิ์มาแล้วลวดมานี่เอ้ยนะ แล้วก็แถมคณะนึ่ง อันนี้สันทรายเน่อ บ้านหนองเต่าคำ ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ แม่เครือวัน อันนี้ผู้นำบุญนะ แม่เครือวัน ดวงคำ นี่ อันนี้เปิ้นเป๋นผู้นำบุญมา แถมลำรถตู้นึ่งมาวันเดียวกั๋นน่ะ นะ มาลำเดียวกั๋น มันจะขบวนเดียวกั๋นนะ คือว่ามาคนละกั๋น แต่ว่ามาวันเดียวกั๋นน่ะ เปิ้นอันนึ่งสันทราย อันนึ่งสารภีเนาะ ขอบคุณเน่อ เพราะว่ามาถ่ายฮูปตุ๊ลุงไปนะ ถ่ายหมู่นะ แม่หลวงหล้าชัยยอง อันนี้ก็พร้อมด้วยบุตรนายคำ นางจันทร์บาน ชมเชยเน่อ บ้านวังผาง ก้าน้ำก้าไฟนึ่งซองเนาะ อันนี้นายฤทธิชัย อินทุวันเน่อ ตานไปหน้าแถมนึ่งซอง แล้วก็มีนางอัญชลี นายอานนท์ เด็กหญิงนันทิยา นันทิยานะฮะ อินตารักษาอี้นะ ตานไว้ไปหน้า แต่บ่ฮู้ว่าเปิ้นเขียนมาเนี่ย เปิ้นอยู่บ้านใด เปิ้นเขียนบ้านสักกำอะ เปิ้นหาแต่ฮู้จักตุ๊ลุงอยู่ แต่ตุ๊ลุงมันคุ้นหลายอะ ตุ๊ลุงก็ฮู้จักมันไขว่เนาะ และนายชายทองเนี่ยนะ นางไพรินทร์ อินทุวันแถมนะ ตานหาเจ้ากรรมนายเวรสัมภสัตว์ตังหลาย เดือน 12 ปิงตวยเนาะ แล้วบ่ฮู้ว่าบ้านใดอะ เปิ้นเขียนบ้านตวย นายชายทอง นางไพรินทร์ อินทุวันนี่ ตานไปหาป้อศรี อินตะปาน แล้วก็แม่อุ้ยบัว อินตะปาน แม่คำเนี่ย แม่คำ แม่คำดาก็ฮะ อินตะปานเน่อ แถมนึ่งซอง ก็ไปปะกั๋นเสียศพตุ๊เจ้านั่นเนาะ อันเนี้ยเปิ้นเอายื่นหื้อ แล้วก็เปิ้นเขียนจื้อบ้าน นายชายทอง นางไพรินทร์ อินทุวัน อันนี้ก็ตานไปหาญาติกาวงศาทุกดวงวิญญาณนะ แถมนึ่งซอง นายชายทอง นางไพรินทร์ อินทุวัน ตานไปหาป้อยืน อินทุวัน แม่บัวแก้ว อินทุวัน แล้วก็นายสมบูรณ์ อินทุวัน ตระกูลอินทุวันเน่อ มาหับเอาส่วนบุญส่วนกุศลเน่อ นายชายทอง นางไพรินทร์ อินทุวัน ตานไปหานายเมืองใจ๋ อินทุวัน นางหล้า อินทุวัน นางปราณี อินทุวัน แล้วก็นายสมบัติ อินทุวันเน่อ แถมนึ่งซอง นายชายทอง แล้วก็นางไพลิน อินทุวัน อันนี้ก็ตันไปหาแม่จันทิพย์ ยะสิน นางสาวนงคราญ ยะสิน แล้วก็น้องเพ็ญ เด็กหญิงเพ็ญ ยะสิน ตวยแถมหนึ่งซองเน่อ หมดนะ เอา ตานหาคนนึ่งก็อย่างคนนึ่ง โกเขาลู่กั๋นเลยแบ่งสรรปันส่วนไว้ ปิ้นปูนปิ้นปูนไว้เนาะ ขอบุญกุศลนี่ไปหาเขาเจ้าตังหลาย ไปฮอดไปเถิงเติงตานเน่อ ไปฮอดเมื่อเจ๊าขอปิ้นข้าวงาย ไปฮอดเมื่อขวายขอปิ้นแผ่นเสื่อแผ่นผ้าอี้นะ ไปฮอดเมื่อหล้าขอปิ้นข้าวติ๊บน้ำติ๊บเน่อ เอาปอนตวยกั๋นตึงโลงเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา อยู่ดีมีสุขเน่อ แต่คืนแล้วนี่ฟังอาจ๋ารย์ ต้านอาจ๋ารย์เอาหลักเปิ้นเล่าเรื่องอุทรานะ หรือว่าเต่าน้อยอ่องคำ โมนนะ ศรัทธาญาติโยมได้ โอ้ ก็มากัดอกได้เน่อ เมื่อก่อนนี่เปิ้นคำเขกั๋นนะ เนาะ ก่อนนี่เปิ้นมีซอโด แม่แสงเอ๋ยเขาเนี่ยก้าเปิ้นซอนะ เปิ้นบุบอะ สันเศรษฐีเปิ้นบุบนะ บุบอันลูกบุบหลานมันอะ บุบ เจือบ่าฮอย เจือบ่าฮอย ก่อนนะ โอ้ ฟังแล้วเนี่ยมันใจ๋หายแล้วก็ใจ๋ขึ้นเน่อ ใจ๋ขึ้นโตโก้งนะ อย่ากาไว้นะ เนี่ย คือแล้วนี่โมนนะ โมนมาตึงวันตึงวันน่ะ พระอาจ๋ารย์เอาหลักเปิ้นเล่า เปิ้นมีสีสัน เปิ้นแต้ม เปิ้นผากตวย โธ่ โมนนะ จันทร์กั๋นน่ะก็ฟังแถมเนาะ เอา ข่าวสารงานบุญ หนึ่ง สอง สาม วันนี้เป๋นวันตี้สองแล้วเน่อ พูกเป๋นวันแต๊ พูกนี้เปิ้นจะลอยอุปคุต ร่วมงาน เจิญร่วมงานทำบุญลอยอุปคุตประจ๋ำปี๋เน่อ ตี้วัดแม่อายหลวง อำเภอแม่อาย จังหวัดเจียงใหม่ สามอำเภอเปิ้นมาหั้นหมด แม่อาย ฝาง ชัยปราการ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณเน่อ แม่อายหลวงเน่อ ตี้บ้านของอันแม่จันสมเขานะ เริ่มตั้งแต่คืนมาละนะ แล้วก็วันนี้แถม พูกแถมเนาะ วันตี้ 25 กันยา ธรรมสัญจรระดับอำเภอเน่อ ของคณะสงฆ์อำเภอดอยหล่อ จัดขึ้น ณ ตี้วัดหนองเหง ตำบลสันติสุข โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวรธรรมานาถ ตี้เปิ้นมาเตสน์ธรรมวันติ๊ดหื้อเฮาฟังนั่นนะ นั่นเปิ้นเป๋นเจ้าของตี้เนี่ย วัดเปิ้นงามงามเน่อ ปี้น้องไปฟังกั๋น แล้วก็เปิ้นจะแจกของตวยนะ ตั้งแต่รถถีบลุกมานะ อย่างน้อยก็มาละ ก็ไปฟังเตสน์ต้านพระครูปลัดทนงชัยยาภรโณ วัดโบสถ์น้ำดิบ เป๋นองค์เตสน์โมนเน่อ ศรัทธาญาติโยมบางคนใค่หันโต ปิ๊นๆ ก็ถ้าฟังเน่อ ไปฟังกั๋นได้ วันตี้ 25 กันยาเน่อ ตี้วัดหนองเหง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮา หลวงป้อรองก็พระครูสาธุกิจจานันท์เนาะ คณะสงฆ์ไปหั้นหมดอะนะ แล้วก็วันตี้ 10 ตุลานี่กฐินวัดหนองเหงเน่อ วัดตี้เฮาจะไปสัญจรนะ อาจ๋ารย์พระครูวรธรรมานาถ ตุ๊ปี้สมศักดิ์เฮา เปิ้นจะต่อเติมศาลาเน่อ ตี้วัดหนองเหง ก็ไปกิ๋นไปตานกั๋นนะ 12 กันยานี่วัดผาหมอนนี่ เปิ้นจะมีวางศิลาฤกษ์พระธาตุเจดีย์ โดยต้านพระครูปลัดบดินทร์ ศีลสังวโร อาจ๋ารย์เบิ้มนะ อันนี้เฮาแบ่งกั๋นนะ ศรัทธา มันจับเดียวกั๋นตี้ไปเมืองฝางอะนะ ก็แบ่งกั๋นไปเนาะ โอ้ กั๋นถ้ามันสุบจับอันตี้หั้นนี่นะ เฮาก็ไปต่อมกั๋น แต่ว่าอันนี้แบ่งกั๋นไปเนาะ ตางต้านพระครูปลัดบดินทร์ ศีลสังวโร อาจ๋ารย์เบิ้ม นี่ก็เปิ้นมีความใฝ่ฝัน หรือว่าเปิ้นเป๋นบุคคลตี้ว่าจ้วยสังคมอะ จ้วยละอ่อน วันตี้ 10 กันยาเน่อ 10 กันยานี่ก็ตังวัดอินทขิล ตำบลป่าซาง อำเภอป่าซาง จังหวัดละปูนเนาะ เปิ้นจะมีสลากเน่อ เมื่อตานสังแล้วก็มีสลากโจก ใผจะหับเป๋นสลากโจกก็เส้นละ 1,000 บาท ถ้าว่าเป๋นสังชุดละ 500 บาท แล้วก็ถ้าว่าเป๋นขันข้าวขันละ 50 บาท ติดต่อได้ตี้ต้านอาจ๋ารย์พระครูสมุ พระสมุภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเฮาได้นะ ตี้วัดอินทขิลเนาะ อ้าว แล้วก็ต่อไป วันตี้ 25 ตุลา 63 นี่กฐินนะ ออกพรรษาปู้นนะ กฐินตี้วัดดอยน้อย ห้วยไทร ห้วยยาบเน่อ บ้านธิปู้นนะ อันนี้ก็ตางแม่สุพรรณมงคล พันมงคลนี่เปิ้นฝากประกาศมาเน่อ 13 กันยานะ 13 กันยา 63 สลากภัตตาหารตี้วัดบ้านขว้าง ตำบลหนองหนาม อำเภอเมือง จังหวัดละปูน โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูประภัสศรีลาภรณ์ ตุปีพันธ์เนาะ เจ้าคณะตำบลหนองหนามตวยและเจ้าวัด เปิ้นจะมีสลากเน่อ วันตี้ 13 กันยาตี้วัดบ้านขว้าง วันตี้ 6 กันยานี่ก็สลากตี้วัดบ่อโจงเน่อ ข้อมูลโดยแม่อำไพ แม่ไพบ้านขว้างเนาะ ตั๋วแทนบ้านขว้าง แล้วก็วันตี้ 7 คณะสงฆ์คืนสีขาว โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม เปิ้นก็จะไปเยียวยาแจกของตวยน้ำท่วม เดี๋ยวนี้น้ำแห้งละนะ ตี้อำเภอเวียงสา จังหวัดน่าน เปิ้นจะไปปิ๊กมันแต่นอน ตุ๊ลุงเฝ้าเสา ตุ๊ลุงเฝ้าวิทยุอย่างเดียวนะ 7 กันยาเนาะ แล้วก็คืนวันนี้นะ ศรัทธานะ คืนวันศีลเนี่ยนะ ตี้เปิ้นจะมีธรรมสัญจรตี้วัดป่าซางน้อยเน่อ วัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน คณะสงฆ์ตำบลป่าซาง คณะสงฆ์ตำบลบ้านแป้นเน่อ ทุกวัดเปิ้นจะมารวมตั๋วกั๋นตี้ข่วงแก้วอารามตังสาม ตี้วัดป่าซางน้อย ฟังเตสน์จากต้านพระครูไพศาลปริยัติกิจนะ ด็อกเตอร์ เจ้าคณะตำบลป่าซาง เปิ้นจะได้เมตตาเป๋นองค์แสดงธรรม ข้อมูลโดยแม่ดี สุวรรณล้อม ฝากประกาศมา เปิ้นจะเอาโฮงตานไปเปิดตวยขนมศีลนะ แม่ดี สุวรรณล้อม บ้านป่าซางน้อย วันตี้ 23 เน่อ ทุกเดือน ทุกวันของเดือน วันตี้ 23 ก็วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเปิ้นก็เป๋นเจ้าอาวาสวัดศาลาเน่อ ตำบลน้ำแพร่ ทุกครัวเรือนฮะ ศรัทธาตวย เปิ้นจะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาอินตา กตปุญโญ หรือว่าต้านพระครูพิพิธปุญญาภิรัตน์เน่อ 23 นี่ก็ไปฟังเตสน์จากหลวงอาจ๋ารย์ต้านพระครูวิมลสุตตาภรณ์ ยองโหลงเน่อ อันนี้เปิ้นเป๋นเถิงรองเจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อยเน่อ บ่ใจ้ดอยน้อยนะ ศรัทธา วัดดอนน้อย เป๋นยองเหมือนกั๋น ตุ๊ลุงก็ยอง เปิ้นก็ยอง ยองบวกยองเป๋นดับเบิลยอง หื้อ ใจ๋ขืน เปิ้นจะไปเตสน์เน่อ ศรัทธา ในคืนวันตี้ 23 นะ 23 กันยาเน่อ ตุ๊ลุงต้านมหาเสริฐ เปิ้นเป๋นมหาปริญญานะ ศรัทธานะ เจ้าภาพคือคณะศรัทธาวัดเท้าคำวังหางดง วัดเท้าคำวังหางดงเป๋นเจ้าภาพเน่อ ในวันตี้ 25 ตุลาเหมือนกั๋นเน่อ เป๋นวันติ๊ด ก็ตางวัดโพธิมงคลน้ำเผอพระนี่เปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ แล้วก็ทอดกฐินตวย สมทบทุนในก๋านสร้างพระธาตุเจดีย์ ในวันตี้ เป๋นวันติ๊ดตี้ 25 ตุลาเน่อ ตี้วัดโพธิมงคลน้ำเผอพระ ต้านพระครูโพธิภัทรวุฒิฝากประกาศมาเน่อ วัดวังดินนะ วัดวังดิน ตำบลโขงเป๊า อำเภอจอมตอง เปิ้นจะมีก๋านยกยอดฉัตรพระธาตุเจดีย์ แล้วก็ยกยอดฉัตรอุโบสถตวยนะ ในวันตี้ 20 เน่อ วันติ๊ดตี้ 20 กันยาปู้นนะ ฉะนั้นก็ศรัทธาญาติโยมก็ไปร่วมกิ๋นร่วมตาน ใผจะไปปู๋จุมปู๋จา พวงมาลัยก็ดี หรือว่าผ้าแพรเจ็ดสีก็ดี ก็เจิญได้เน่อ ตี้วัดวังดิน โดยเมตตาบารมีธรรมในพระเดชพระคุณพระศรีศิลปาจารย์เน่อ ต้านพระอาจารย์อินทร์ผล อินทพโล ได้เมตตาเป๋นองค์ประธานเน่อ ศรัทธาเน่อ แล้วก็คุณแม่จันทร์ฟองกิ่วแก้ว ตลอดเถิงคุณเชิดพงษ์ คุณนงรักกิ่วแก้ว พร้อมกับศรัทธาญาติโยมตังหลาย ไปกิ๋นไปตานตี้วัดวังดิน ตำบลโขงเป๊าเน่อ แล้วก็งานกฐินก็วันตี้ 17 ตุลาเน่อ งานบุญกฐินตี้วัดพุทธศรีคีรีบุญดอยนะ อาจารย์วรรณชัย ชยานันโท เปิ้นจะมีงานตอดกฐินประจ๋ำปี๋ในวันตี้ 17 ตุลาเน่อ ไปนอนกั๋น ตุ๊ลุงก็จะไปนอน ก็ตังปี้น้องศรัทธาชนเผ่าตังปุ้น กัลยาณิวัฒนาก็มากั๋นหลาย ปี้น้องห้วยละ แม่ลิเขา แม่แก้วเขาก็ไปเน่อ ตี้วัดพุทธศรีคีรีบุญดอย ไปผ่อทะเลหมอก กำปิ๊กกำปอกเปิ้นจะแจกกะหล่ำตวย วันตี้ 17 ตุลา 22 ตุลาก็ตี้วัดหนองผาขาวเน่อ กฐิน วัดหนองผาขาว กฐินตี้วัดหนองผาขาว พระครูสถิตสารคุณ เจ้าคณะตำบล แล้วก็เจ้าวัดวัดหนองผาขาว 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่อ๋อ เปิ้นก็จะสมทบในก๋านสร้างกุฏิหลวงพ่อหื้อมันแล้ว จะแล้วบ่แล้วบ่ฮู้นาเนาะ ยังแหมหลายอยู่ 25 ตุลาก็ตี้วัดม่อนห้วยแก้วเน่อ 25 ตุลาก็เปิ้นจะมีก๋านบรรจุหัวใจ๋พระเจ้าพระประธานในวิหารหลวงตวย มันนี่งานบุญใหญ่เน่อ 25 ตุลาตี้วัดม่อนห้วยแก้ว พระครูกัลยาณปราโมทย์ วันตี้ 10 ตุลาก็กฐินตี้วัดจ้างก้ำเน่อ ตำบลมะกอก จ้างก้ำนะ ตำบลมะกอก อาจ๋ารย์ต้านพระมหาประสิทธิ์ธรรมาภินันโท เปิ้นจะตอดกฐินตี้วัดจ้างก้ำวันตี้ 10 ตุลานะ แล้วก็ในวันนี้ โอ้ หลายอยู่เน่อ ก็เดี๋ยวก่อนเน่อ อันนี้เป๋นโทรไปเน่อ ศรัทธาเน่อ วันตี้ 6 กันยาก็เปิ้นจะทำบุญสังฆทานตี้วัดหลังถ้ำ อำเภอดอยหล่อเน่อ ตุ๊ปี้นลินทร์เขา วัดของแม่ครูแสงเอ้ย สุริยมนต์ จังซอ จื้อดังนะ ป้อกำนันมานิต แดงเมืองเขาเนาะ 6 กันยาเน่อ สังฆทานตี้วัดหลังถ้ำ 13 กันยาก็สลากภัต บ่ใจ้สลากเน่อ ตานสังเนี่ย ตี้วัดโหโขงเน่อ โหโขง ไอ้แหวงก็ ตังปี้หนานสุทัศน์ ติ๊บพูน อันนี้เป๋นตึง สท. เป๋นตึงปู่จ๋ารย์ แล้วก็เป๋นสุโมกหลายใบนะ 13 กันยาตี้วัดโหโขง 13 กันยาทำกรรมก็ตี้วัดโบสถ์น้ำดิบเหมือนกั๋นเน่อ วัดโบสถ์น้ำดิบ ต้านพระครูปลัดทนงชยาภาลาโน เปิ้นก็จะมีตานสังตุนเงินนะ อันนี้ตุนเงินเนาะ 13 กันยาตี้วัดโบสถ์น้ำดิบ เปิ้นแป๋งวิหารเน่อ วิหารเปิ้นงามงาม ศรัทธาเนาะ แล้วก็วันตี้ 6 กันยาก็ดงนิมิตรเน่อ ดงนิมิตรน้ำดิบน้อย เปิ้นก็จะตานสังเหมือนกั๋นเน่อ อาจ๋ารย์พิเชษฐ์ สิริภัทโท ตุ๊ปี้เอ็มเขาเนาะ ป้อหลวงแหวงเขาเหมือนกั๋นนะ แล้วก็ตังคณะศรัทธา โอ้ ป้อเสี่ยวทรัพย์ ป้อเสี่ยวไส้ ปี้หนานหนอม ปี้หนานศักดิ์เขาเนี่ย ปี้หนานศักดิ์เป๋นป้อจ๋ารย์เนาะ แล้วก็แม่สวยไล่เขาเน่อ แม่สวยไล่เขา แม่จำเขา แม่สำราญเขา ป้อเลี้ยงสายเขาเนี่ย โอ้ หลายกับอ้ายสุนันท์เขา 6 กันยาเน่อ อันนี้ก็จะได้ไปตานตี้วัดดงนิมิตร เปิ้นจะตานสัง แล้วก็วันตี้ 3 กันยาก็ตี้วัดฟ้าหลางเน่อ 3 กันยาก็เปิ้นก็จะตานสังเหมือนกั๋นนะ 3 กันยาตี้วัดฟ้าหลาง ตำบลดอยหล่อเขต 2 เนี่ย ตำบลเดียวกั๋นตุ๊ลุงเขาเนี่ยนะ พระครูปิยกิจปรีชา เจ้าคณะตำบลดอยหล่อเขต 2 เนาะ 12 กันยาก็ตี้วัดเหล่าเป้า 12 กันยาก็ตี้วัดเหล่าเป้า สังฆทานเหมือนกั๋น พระครูปลัดสุรศรีญาณาสโยนะ อันนี้เปิ้นเป๋นสองหมู่บ้านก่อนเนาะ วัดเปิ้นใหญ่ 2 กันยามีหลายตี้เน่อ วัดอรัญญวาสดงป่าหวาย นี่ก็ตานสังเหมือนกั๋นเน่อ ต้านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าวัดวัดดงป่าหวายเนาะ พร้อมกับคณะ อันนี้ซ้ำสามแก่บ้านกั๋นนะ สามป้อหลวงกั๋นนะ สามหมู่ แล้วก็วันตี้ 2 กันยาก็ตานสังพร้อมกับตุนเงินตวยตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง โดยต้านอาจ๋ารย์บุญนัก ต้านเจ้าอาวาสฝากประกาศมา แล้วก็ป้อกำนันเทวินทร์ จอมพันธ์เขานะ ปี้หนานสมบัติ ตี้แก้วเขาเนาะ อาจ๋ารย์เขา หลวงรองเปิ้นก็โทรมาเหมือนกั๋นนะ โทรมาหลังไมค์ 2 กันยาเน่อตี้วัดห้วยอ้อ แล้วก็ 2 กันยาเหมือนกั๋น สังฆทานตี้วัดดอนจืน โดยดอนจืนก็ในตำบลเดียวกั๋นเนี่ย ดอยหล่อเนี่ยนะ เปิ้นก็ตานสังดอนจืน แล้วก็ตี้วัดพระธาตุหลวงเวียงละปูนตวยเน่อ อันนั้นหนึ่งเดียวในโลก สลากย้อมปี้น้องเจ้ายอง 29 กันยา แล้วไปแล้วเนาะ อันนี้แล้วไปแล้ว 29 สิงหาก็เขาเขียนกันยา วัดป่าอัมพวันแล้วไปแล้ว 5 กันยาเน่อ 5 กันยาก็ตี้วัดพรหมมงคล วัดพรหมมงคลท่าล้อ เปิ้นจะตานสังเน่อ โอ้ อันนี้วัดใหม่เน่อ อันนี้นะ เปิ้นบ่ได้จื้อวัดแล้วนะ ต้านอริยทรัพย์ ธรรมทโรนะ เจ้าสำนัก พร้อมกับป้อหลวงจรัส ศรีกุณะ ศรีสุภา สุมา ศรีสุภา ป้อหลวงสุขอะ วันนั้นก็ปะป้อหลวงอานันต์ อินตะปัน เปิ้นก็ไปแอ่วหากำนึ่งเนาะ ตังป้อหลวงพรชัยเขาก็ดี หรือว่าตังป้อมอยเขา ป้อสุทัศน์เขาเนาะ วันตี้อันนี้เน่อ วันตี้เปิ้นจะตานนะ วันตี้ 2 วันตี้ 5 วันตี้ 5 เน่อ ตี้วัดพรหมมงคลท่าล้อ ตานสัง 2 กันยาก็ตานสังตี้วัดสิริมังคลาจารย์เน่อ ตำบลเดียวกั๋นนี่แหละ อำเภอดอยหล่อเนาะ 2 กันยา แล้วก็วันเดือน 12 ปิงนั่นน่ะ พระครูธรรมธร ประทวนอภัยโย ป้อหลวงวัชระพรหมเสนชัย พร้อมด้วยคณะศรัทธาสิริมังคลาจารย์ใก้กั๋นเนี่ย สอง แล้วก็เหล่าเหย้าไต่ วันนี้ทำเน่อศรัทธาเน่อ วันนี้จะได้ไปตานเหล่าเหย้าไต่อยู่เน่อ ศรัทธาเน่อ ปะกั๋นเน่อปี้น้องเหล่าเหย้าไต่ แม่น้อยเขา แม่คำน้อย ปอสลาแก้วเขาเน่อ วันนี้เปิ้นจะมีสลากภัตตาหารตี้วัดเหล่าเหย้าไต่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังฆรักษ์สมบัติอภิรามมณีโยเนาะ ป้อหลวงหนิงเขา เปิ้นจะกิ๋นสลากเน่อตี้วัดเหล่าเหย้าไต่ วันนี้ตุ๊ลุงก็จะไปตานตวย เมตวัดแล้วก่อน 12 กันยาก็ไปปะกั๋นตี้วัดพระบาทอุดม อันนี้เปิ้นจะมีธรรมสัญจรเน่อ ตี้น้ำบ่อสวานะ วัดพระบาทอุดม ไปแจกของหยังตวย โดยก๋านนำของต้านพระครูอภิวัฒนวิกรมนะ เปิ้นก็จะไปแจกของตวย ตุ๊ลุงก็จะไป 19 กันยาก็จะมีฉลองตราตั้งเจ้าอาวาสวัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูนนะ เปิ้นได้มีแข่งโขงหลวงล้านนาตวยเน่อ แข่งโขงหลวงล้านนาตวยนะ ตังวัดป่าซางน้อยเน่อ ป่าซางน้อย ตุ๊ปี้นกเขาเนาะ ฮู้จักจื้อเปิ้นแต๊ตวยนะ อันนี้ก็ตังแม่ดี สุวรรณล้อมฝากประกาศมาเนาะ โอ้ มีแหมอยู่ก่อแฮะ ศรัทธาญาติโยมตังหลาย ซ้ำเตอก็มันตกไปพ่องก็มีนะ ขอ น้ำดิบหลวงก็เหมือนแต่วันนี้เนาะ แล้วก็ตุ๊ปี้เก่งกับผู้นำเนาะ แล้วก็ตังเกาะคาหนองบัว โอ้ หลายเน่อ วันนี้นะ 12 กันยานี่นะ วันตี้ 2 กันยา 12 ปิงเนี่ยนักกำแล้วล่ะนะ ก็ใก้ไหนก็ไปหั้นเน่อศรัทธาเน่อ ต่อไปลงเลยเวลามาจะเปิดสายแล้วก็แลงบึดก็มาฟังกั๋นเน่อ บ่าย 3 โมงเถิง 5 โมง ตุ๊ลุงก็จะเข้ารายก๋านอยู่ เป๋นก๋านบริหารแตนเวลาอาจ๋ารย์จ้วยเปิ้นเนาะ เปิ้นก็มีงานหนักเอี้ย ตุ๊ลุงก็จ้วยแบ่งเบาภาระเปิ้น ตุ๊ลุงก็ตึงบ่ได้ไปไหน ศรัทธาญาติโยมตังหลายก็หื้อมันงอมกั๋นเนาะ ฟังกั๋นไป เพราะฉะนั้นก็ พูกเจ๊าก็มาอยู่ ปุดโธ่ ติดนี่หลายกั๋นน่ะ ปุด พัด ศุกร์ เสาร์ ดู เริ่มแลงทั้งสามแลงอะ โอ้ งานหนักเหมือนกั๋นเน่อ งานนี้นะ ต้องค้นหาข้อมูลอะ ต้องค้นหาข้อมูลแต๊ๆ นะ ค้นคว้า เจริญปอน ยายน้อย มาแล้ว เจ้า ไหว้สาเจ้า วันนี้นะเจ้า ยายน้อยจะเอารูไว้ใส่ว่า ใส่ว่าเวียดนามนะเจ้า แล้วผู้หน้าว่าเก่าเนาะ ถ้าทำอีก ก็ตาซ้ายขึ้นมา เดี๋ยวนำหุดขึ้นขวา ถ้าสมมุติว่า นำผิด ตาขวาก็หุดติดซ้ายเนี่ยเนาะ อันนี้คนเฒ่าคนว่ามันได้ เห็นแต่ของหมู่เนาะ ใครมันลองนะเจ้า แต่ยายวันนี้ยายมีว่า รูไว้ใส่ว่าคือ ถ้าใผสะเอ๊ะเจ้าเนาะ ถ้าสะเอ๊ะนี่ขอมือซ้ายนะเจ้า แต่ยายนี่ถ้าดีๆ ฟันมันจะแต๊ตี้อินตี้เจ็ด เจ็ดนิ้วก้อยนะเจ้าเนาะ ถ้าท่านสะเอ๊ะก็คือหมายความว่า ขอมือนะ ขอมือซ้ายนะ ไป มันจะมีอยู่ศีลอินอยู่ศีลนึ่ง มันจะหยุดทันทีเลยนะเจ้า อันนี้ใผสะเอ๊ะนี่ก็ลองๆ พอนะเจ้าเนาะ อันนี้ก็ไม่เชื่อก็ให้ลอง ก็คือหมายความว่า ขอมือนะ ขอมือซ้ายนะ ไป มันจะมีอยู่ศีลอินอยู่ศีลนึ่ง มันจะหยุดทันทีเลยนะเจ้า อันนี้ใผสะเอ๊ะนี่ก็ลองๆ พอนะเจ้าเนาะ อันนี้ก็ไม่เชื่อก็ให้ลองดูพอนะเจ้าเนาะ เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าสะเอ๊ะนะเจ้า ภาษาไทยแปลว่าสะอึกนะเจ้า ไหว้สาเจ้า เจริญปอน สะเอ๊ะ สะอึกนะกะ อันเดียวกั๋นนะ เจริญปอน นมัสการเจ้า โอ้ แม่สุภลักษณ์บ่ เจ้า โอ้ วันนี้ขึ้นมาเจ้าได้ หลับลุกละ หลับลุกละกะ ก็ลุกละกะ อันเปิ้นโทรมาอยู่นะ อ๋อ คือเจ้าได้ไหว้พระ ครับ แสนพระเจ้าแดง เจ้า แล้วก็อันดาครูจะไปตานหาป้อหาแม่ หาคุณฝ่ายคนนี้เนาะ ดีกะ ดาครูไว้เนาะ แล้วก็ฟังตุ๊ลุงตวย อ่ะกะ ฟังตวย ทำงานไปตวย หยิบจักรไปตวยก็ได้ มันมีความสุขเนาะ อยู่กับธรรมะแท้ ฟังกั๋นไป อันนี้เนาะ ก็เดี๋ยวก็ฟังอาจ๋ารย์พระครูต่อแถม ใช่ละ มันมีความสุข แล้วก็หยุดชุกอกยิ้มใจ๋เนาะ อยู่กับธรรมะเนี่ย มัน แม่นเนาะ บุญเนาะ ตุ๊ลุงก็ตื่นเต้นในเวลาเปิ้นหื้อออกเนี่ยนะ ก็ตื่นเต้นตี้มันเป๋นหลับเป๋นนอนแต๊ๆ แต่เลยเป๋นหลับเป๋นนอนอย่างตุ๊ลุงว่าแต๊ โทรศัพท์เดี๋ยวมันได้ปิดอะ เปิดหลับหั้นน่ะ เตอเฮาหลับลืมตื่น เปิ้นตึงโทรมาบอกลูกคนเฒ่านะ กิ้งกิ้งอะ ตื่นมา ตื่นมาเนี่ย อ๋อ เฮาจะกิ๋นจะตาน อันนั้นเฮาเป๋นโหงเฮาโกง แม่นน่ะ ควาย ก็มัน นะ เฮา อย่างเนี้ย อ่ะ แม่สุภลักษณ์ อย่างเฮาแต่ตานสังเนี้ยนะ ป้นไผป้นมัน กั๋นมันป้นเฮาก็ลงโซ่อะนะ ใจ้ กั๋นเนี่ย แล้ว มายังแต่ไก่แต่เถิงเนี่ย มันตึงใจ๋บ่ดีแหละ โอ้ ใจ้ละ มันโกลืมตี๋นกา โก แม่นน่ะ แจ้งกาอีกอะ ขอบคุณแม่สุภลักษณ์หลายๆ เน่อ อ้าว ขอบคุณ โอ้ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ไหว้สา ธุ เจ้า สาธุ แม่อำพร ข้อนี้ทำลูกเต๋อ ไอ้เว้งยองเขาน่ะ เจริญปอน สาธุเจ้าตุ๊ลุง อ๋อ แม่พินนะ เจ้า แม่พินป่าแดดมาแล้ว เจ้า ฟังเลย ในเจ้าละ เมือง ป่าแดด เจ้า ในเมือง ชัดเจนดีเนาะ เจ้า ชัดเจนดี โอ้ เจ้า ขอบคุณแม่พินหลายๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ แม่พิน แม่พินป่าแดด อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันแม่สุพรรณบ่ เจ้า วันนี้จะขอฝากงานทำงานนะเนาะ แม่สุพรรณ วัดดอยน้อยนะเจ้า เปิ้นจะต้านก๋วยสลากวันตี้ 19 กันยานี่หว่า เปิ้นก่ำลังบอกเนี่ย ดอยน้อย ห้วยยาบ ห้วยไซเนาะ เจ้า เปิ้นต้านก๋วยสลากวันตี้ 19 19 เอ้ย 19 กันยา สลากเนาะ เจ้า กฐินน่ะมัน25 ตุลาเนาะ มันไก๋อยู่นี่ เจ้า อันนั้นมันไก๋ อันนี้มันจะเถิงนั่นแหละ มันเดิน เดี๋ยวนี้เนาะ ตก อ๋อ ตกลงผมละ วันตี้หยังก่อ 19 เนาะ 19 กันยา อ๋อ 19 กันยา เจ้า ตัดจบไว้ละ สมทบสร้างพระวิหาร พระวิหารเปิ้นงามเลย อ๋อ ไม้สัก ดีก่ะ วิหารไม้สักอะ สักงาม ไป เอาเข้าไปมันนึ่งหอมกลิ่นไม้สัก สด สดออก ขอบคุณนั่นตุ๊ลุงนักๆ เน่อ โอ้ บ่เป๋นหยังก่อ เจ้า ตี้บอกบุญนักเนาะ เจ้า ขอบคุณ น่าจะไปแอ่วหาเน่อ โอ้ ขอบคุณ น่าจะไปร่วมทำบุญตวยเจ้า ขอบคุณแม่สุพรรณ สุพรรณ วันนี้ก็เดี๋ยวจะได้ ไปหาหมอเข้ามา อันน่ะ เป๋นหยัง เอาร่างก๋ายสังขารไว้ก่อนเนาะ ไปหาหมอก่อน เจ้า สุขภาพไว้ก่อน ตานหาพ่อหาแม่นี่ ตานแล้ว ดีละ สาธุเน่อ แม่สุพรรณเนาะ เจ้า ไหว้สาเจ้า เปิ้นเกยมาเติน ตุ๊ลุงก็ถ่ายรูปไว้อยู่เนาะ แม่สุพรรณนี่นะ เปิ้นเกยมาตานรถตู้เนี่ยกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่จันฟองอะ เจ้า ลูก แม่จันฟอง เจ้า บทโทษ แม่จันฟองปงดอน เจ้านี่ละ นอนฟังนี่หลับเยี่ยมตันไปวัด อันฟังเพลงอยู่ก้า ฟังได้ฟัง ตื่นมา อ๋อ ได้ยินไหว้พระอะ แจ้ห่ม เจ้า มันตาหันเขาเลย อ่ะกะ ใผบ่ได้ตานก็ตาน เนี่ย ตึงเดินก่อน ฮะ เอาแป้นแต้มหน่อย เอาใส่ลำโพงไปกะ วัดไก๋เหรอ อ๋อ ไม่ใจ้วัดไก๋อย่างแม่ ไม่ใจ้อย่างวัดไก๋อย่างยายพรก้า วัดไก๋ก้า ไก๋อันละ ก็ ยายพรบ่อยู่ฮิมก๋ำแปงหานี่ เปิ้นว่านะ ขึ้นหมอนไปเห็นมันนี่ วัดอยู่หมอน อันนี้ไว้แตนอีก วันนี้แตนเปิ้น วันนี้ได้ตาน แลงบึกก็แตนเปิ้นนะ บ่าย 3 ตุ๊ลุง ฮะ วันนี้ได้ตานเฮ็ดโชโลไป โอ้ ดีกับปุโต ว่าก็บ่ได้ฉันปุ้นน่ะ ตี้อันวัดมงคลเวฬุวันปังก็ตานปุ้นน่ะ เปิ้นแก๋งเห็ดก้า เนี่ย ป๋าจ๋อมก้า แก๋งอันนี้ โอ้ ของกิ๋นเมืองๆ เท่านั้นน่ะ เหมาะ เจ้า แม่หลวงกนกพรนี่ก็ แม่หลวงปุ๋ยก็ ฮะ เจ้ากับหน่อไม้ เหมาะกะ เหมาะกะ ขอบคุณแม่ฟองหลายๆ อะเนาะ เจ้า เจ้า สาธุ แม่ฟองเปิ้นก็ฮอมกฐินมา ก็จะเอาไปปักวันนั้นน่ะเนอะ ธรรมสัญจรแถมนะ ฝากกฐินมา เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัยอะ เจ้า เอาละ ดอนตัน ติดตึงสองสายนะ ดอนไต แม่ริม แม่ริม ฟังชัดแล้วกะ เนี่ย ชัดเจนดีบ่ สายก็มาตึงสองสาย เนี่ย เป๋นหยัง เป๋นหยัง ชัดเจนดีเนาะ เส้นหนึ่งก็ติด ไอ้ยังเจ้าตุ๊ลุง เจ้า ชัดเจนดีเนาะ เจ้า วันนี้ธรรมสัญจรของตำบลสุเทพเนอะตุ๊ลุง อ๋อน่ะ ลานครูบาเจ้า อ๋อ เจ้า ต๋ำบลสุเทพ เปิ้นบ่ได้บอกตุ๊ลุงอะเนาะ เออ บ่บอกแล้ว บ่บอกแล้ว บ่ได้บอกเนาะ บ่ได้บอก อ๋อ เจ้า ลานครูบาเนาะ ตี้ลานครูบาของต๋ำบลสุเทพเจ้า มาสัญจร เออ เจ้า โอ้ มันตึงมีกุฏิอะ แต่เราเล่าอยู่เหรอ เออ ได้ยิน ได้ยิน ฟังจ๋นจบอะ อาจ๋ารย์เอาหลักอะ มนต์ โอ้โห สายเปิ้นแน่นเลยกะ แถวเมือง สายแน่นเลย สายแน่นกว่าจะโทรได้นะ เปิ้นก็ว่าได้ใจ๋ ได้อารมณ์ด้วย เปิ้นเตสน์มนต์ด้วย ขอบคุณโยมพิสมัยหลายๆ เน่อ โทรมาหื้อก๋ำลังใจ๋กั๋นเนาะ เอา เจ้า ขอบคุณ วันนี้เปิ้นจะมีธรรมสัญจรของต๋ำบลสุเทพ ตี้ลานครูบาเน่อ ไปฟังเตสน์ฟังธรรมกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่แดงอะ เจ้า แม่แดงดอกตะล่อม เจ้า เจ้า ตะคืนไปใส่บาตรอุปคุต เออ แต่ก็เนาะ มีหลายตี้น่ะ แถวนี้ก็ค่อยเปิ้นจัดอย่า อ๋อ มาบ่ไหวงงแล้ว แล้วก็ลุกอยู่ลุกนี่อยู่ บ่ได้ปลุกนาฬิกา มันปลุกคนเดียว มันลุกคนเดียว มันเกยแล้วเนาะ อัน บุญมาฝากโดย โอ้ เดี๋ยว ขอบคุณ ได้ไปกาด เออ ไปวัดเออเนาะ วันนี้เนาะ เจ้า ไปวัดแต่กำนึ่ง ศีลใหญ่ศีลหลวง เจ้า ขอบคุณแม่แดงหลายๆ เน่อ อนุโมทนา อนุโมทนาบุญโตย เจ้า เตียน วัดมงคลเวฬุวันเปิ้นก็ตักบาตรเต็งคืนเหรอ ตี้ปางกอดตันนะ เจริญปอน ไหว้สา อ๋อ จอมยุทธบ่ โอ้ พัดติดเสียบ่เดียวนะ โอ้ ปี้อ้ายเฮา จอมยุทธสองแผ่นดิน โอ้ มาติด โอ้โห มันปล่อยผีกะฮะ มาติดเสียบ่เดียวเนี่ย เออ ปล่อยผีปล่อยเสนะ เออ กั้นเอาหลายเตื้อนี่แหละ โอ้โห เอากั้นนะ โอ้โห พุทธเจ้าคนนึงมาแก๋งโฮะเน่อ เออ นั่นกะ เอามาโขโฮะนะเด้ เหมาะ เออ โขโฮะ วันนี้นี่เฮาว่ากั๋นเวลาน้ำนองอะเด้ มันมากำเดียวนะ เออ มันกระจายบุญอะ วันธรรมดานี่ แม่นๆ แม่นๆ วันธรรมดานี่กั๋นไผมานี่ ปุโธ่ วันนึ่งอานิสงส์แฮงขนาดเน่อ ตุ๊ลุงมันได้แหมกิ๋นหน่อย มันมากำเดียวมันโตนน่ะนะ โอ้ นั่นกะ อย่างนั้น โอ้ เอา ลำไยอะกะ มันเตื้อโลด มันก็ถูกนี่ นั่นกะ มันเอามาคัดตานน่ะ โอ้ บทมันตื้อ อันนี้ แต่ว่า บทมันมี เออ แม่นน่ะ แต่ว่าฝนตกหลายอะ บ่าย โอ้โห ฝนตก วันก่อนก็ตก ก็วันน้อยๆ อะ มันยังคัดตกอัน เออ ตกมา ตกเน่อ ว่าตกมาของ ฮะ ต๋อนตี้ตุ๊ลุง ต๋อนตี้ตุ๊ลุงมันตกน่ะ อยู่บ้านวัดปางกอดแต้นบ่อยู่นี่ โอ้ ต๋อนนั้นเปิ้นก่ำลังตานน่ะ ปุตุลินมานี่บังมา บ่ฮู้หาอึ่งหาเขาได้กะ มึนด้วยนะ เออ เปิ้นมาขอนในบุญสลายหมดน่ะ ปุโตตกหนักแต่สมัยเมชันทิศน่ะเนาะ ดังบ่เนาะ โอ้ แม่นน่ะ แม่นน่ะ เมชันทิศมันดัง เออ มาแต่งกิ่งลำไยนั่นกะ ลงพวกตันนั่นนี่ เออ ลงมาหั่ง มาหั่งเม็ดเปรี้ยเปรี้ย ได้กะ เม็ดใหญ่ได้กะ เต็มใจ๋ได้กะ เออ เอา ขอบคุณอ้ายเน่อ วันนี้ดีใจ๋ด้วยนะ ตี้มันติดนะ ไปวัด ไปวัดแล้วก็จะลวดไปวัดหลวงนะครับ โอ้ แต่บทโตสลากย่อมเน่อ โอ้ ย่อมแต่ละสลากปีเนี่ย ฝนตกห้ามอะ ฝนตกห้ามนี่ย่อมหมดอะ ปี๋แล้วนี่ไฟไหม้ ปี๋นี้ซ้ำกุนลุมอะ เออ ปี๋แล้วพวกอะ วัดตำกงอะ ไฟไหม้อะ เออ นั่นกะ ซ้ำแป๋งงามเหลือเก่านะ งามเหลือเก่า อ้าว ขอบคุณ ขอบคุณอ้ายเฮานักๆ สาธุ สาธุ นี่เปิ้นพยายามหลายเตื้อ เปิ้นโทรมาหลังไมค์ มันตึกแบบติดนะ ตุ๊ลุงเอ้ยโด อ้ายจอมยุทธเนาะ จอมยุทธสองแผ่นดิน เจริญปอน สายตี้ 9 เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว อันนี้แสนพรหมมาละ แม่สุทัศน์ โอ้ แต่ว่าฝนตกหนักแต๊ ตึง เออ แต่ว่าไปเฮียนเนาะ เออ ไปเฮียนนะ เปิ้นเอาคนเฒ่า เปิ้นเอาคนเฒ่าไปแอ่ววัดน้ำเปิงเจ้า อ๋อ น้ำเปิง น้ำเปิงเนาะเจ้า น้ำเปิง ไปสามสี่กั๋น โอ้ ฝนก็ตกห้ามมานี่ โอ้ อันบ่ายโมงไป เฮาก่ำลังจะไปแอ่วต๋ามสถานตี้ เปิ้นบ่ได้แอ่วขึ้นเลย เออ แต่กะ ขึ้นไปกรรมฐานไปเปิ้นเจ้า ดีละ อัน ดีละ เปิ้นว่าคนใจ๋คนเฒ่าด่าตุ๊ลุง เออ แล้วแจ้งจุ่มเฮาจะได้ฮะ ฮะ นั่นกะ แหมพุกก็มาอยู่นะ แหมพุกนะ พวกเจ้านี่เป๋นรายการของเฮาแต๊ๆ อันนี้มาสืบแตนเปิ้นนะ บริหารเวลาหื้อต้านพระครู เจ้า ดีละ ดีละ ตุ๊ลุง ได้บุญ เออ เนี่ยกะ เอาอยู่ มันก็คือว่ามันก็เป๋นก๋านค้นคว้า แล้วก็ฝึกสมองตวย บ่หื้อมันเป๋นอัลไซเมอร์ เจ้า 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 เออ บริหารสมองตวยเนาะ เลข 6 ขึ้นไปแล้วระวังเต๊อะ แม่นน่ะ แม่นน่ะ เออ เจ้า ก๋ำลังใจ๋ ขอบคุณแม่สุทัศน์นักๆ เน่อ แสนพรหมทุ่งปี๊ แม่เสี่ยว แม่เสี่ยว เจริญปอน นมัสก๋านเจ้า โอ้ มาแล้ว อันนี้แม่จันสมเมืองฝางก่ำลังมานี่แหละ แม่จันสม เนี่ย มันยังดักปิ้ง เออ นั่นก่ะ เอ๊ะ เปิ้นได้ยินเหรอฮะ ได้ยินน่ะ ได้ยินน่ะ ฮะ ได้ยินบัดเดี่ยวนี้ เออ มันจ๋ำได้ยินนะ ตั้งว่าอัน ตั้งว่า 4 โมง 15 นาทีอะ เออ นั่น ปี้ว่าตางฝางบ่ได้ยินหอ ก็ยังมาเปิดเพลงยังได้ยินอยู่เนี่ย อ๋อ อีแม่ก่ำลังได้ยินนี่ก่ะ คือว่า โอ้ อันนี้ เจ้า แต่เจ๊านี้ได้ยินก่ะ นั่นก่ะ ขึ้นมาตี 3 นะ ได้ยินก่ะ เออ ได้ยินเพลงอยู่นี่ มาตี 4 15 นาทีนี่หายแซบอ่ะ เออ นั่น เป๋นหยัง เป๋นหยัง พวกเจ้าฟังได้ไหมเนาะ แรงพุทธะ หลับดึกแต่คืนน่ะ มาสักตี 1 อ๋อ ไปสวด ตำบึดตำคืนเนาะ วัดแม่อายหลวงนะก่ะ บึดตำคืน เปิ้นมาสวดอันนั้นก่ะ ธรรม ธรรมจักรอะ อัน ธรรมจักร สวด เออ จะหลายๆ อย่างนะ เออ ตุ๊ลุงมนต์น่ะ ตุ๊ลุงมนต์ตอนน่ะ อุทาปาติญาณัง อุทาปาติปัญญา เออ อย่างแม่เอื้อมไพรเขาเนี่ยได้กำปากว่านั่นเด้อ ตุ๊ลุงฤๅษีนี่นะ เออ แล้วเสีย 2 ชั่วโมงเจ้า ดีก่ะ ตุ๊ลุง นี่เรียบร้อย ตุ๊ลุงเรียบร้อย จะไปว่าธรรมะ ว่าพระน้อยเขาบ่ลุกกวาดนะ ยินดีนะแม่จันสมเนอะ เจ้า สาธุ โอ้ เป๋นว่าเมืองฝาง เมืองฝางนี่มันดักไป เฮ้ย เป๋นหยัง เป๋นหยัง พวกเจ้าแก่ตั๋วใหม่ เจริญปอน สาธุเจ้าท่านลุง ฮะ อันนี้ตรงไหน ต้นเปา โอ้ ต้นเปาอ่ะ แม่มัน แม่อาลีเนาะ เจ้า เออ อาลี แม่อาลี ต้นเปา ต้นเปาสันก๋ำแปง ฟังเจ้าแล้วบ่ เจ้า ฟังเจ้าละ เออ ไปวัดเนาะ นึ่งข้าว เจ้า เดี๋ยวจะไปวัด แม่นน่ะ ตานข้าวหาตานละ เออ นั่นเนาะ อ่ะก่ะ เออ ตานหื้อโต๊ะเก่าพ่อง ตานหื้อญาติกาวงศาพ่อง อันนี้เนาะ เจ้า ตานตลอด เออ ตุ๊ลุงก็อะไร ตานไป ตานหาคนนั้นคนนี้อะ ตานไปเนาะ ตานหื้อโต๊ะเก่าพ่อง อ่ะ คันเฮาบ่ตาน เวลาต๋ายไป เอ๊ะ ใผจะตานหื้อเฮาพ่องยาย มันมีกั๋นหมดนี่ เออ อันใดที่บ่ได้ชอบกิน กินไปเปื้อนก็บ่ได้ดอก เออ นั่นก่ะ อย่างครูบาก่ะ เปิ้นมรณภาพอะ ครูบาน่ะ ไป โอ้ เปิ้นว่าของตานโต๊ะเก่า มีก่ะฮับตานว่ะ มีก่ะของศรัทธาญาติโยม เปิ้นฟื้นมา เปิ้นตานขนาดน่ะ ครูบาน่ะ นี่เปิ้นเล่าหื้อฟัง ขอบคุณแม่อาลีนักๆ เด้อ ตุ่นเปา ตุ่นเปา จ้า สันก๋ำแปง สาธุ สาธุ มึนๆ เนี่ยมาเตอ จ๋ำเสียงบ่ได้ เจริญปอน อ้าว เจริญปอน นมัสก๋านเจ้า ท่าน เออ แม่ครูกะ เจ้า เอาละ แม่ครูลาวัลย์ กุยคำ ได้สวดมนต์ตวยตุ๊ลุงแล้วเจ้า เออ ดีกะ อาจ๋ารย์ทวีก็ยิ้มอยู่ข้างนี้ เออ พระครูทวีนะ เจ้า ดีกะ วันนี้ ดีกะ วันศีลใหญ่ศีลลง แม่นน่ะ เนาะ แม่นน่ะ หลังหาคนต๋ายเนาะ แต่กะ แต่กะ ฝนตกก่อเจ้าตุ๊ลุง วานนี้ตกอะ เออ วานนี้ตกหลายเนอะ ตก ตกโซกั๋นน่ะเนาะ เออ ถ้าจะโซกั๋นหมดอะเนาะ เจ้า จุ่มเย็นล้ำเหลือเนาะ โอ้ ได้ฟังธรรมเจ้าเนาะ แม่นน่ะ มีความ แม่นน่ะ สุขเจ้า โอ้ ยินดีอะ ตี้แม่ครูโทรมานะ เจ้า เออ เตรียมโต เตรียมโตจะไปวันพุธแล้วเจ้า ไปวัดไปวาเนาะ เมืองจีหลง เจ้า ครูบา ครูบาปัญญาน่ะเนาะ เจ้า เปิ้นจะพระราชทานเพลิงปู๊น เดือนมีนาปู๊นนะเจ้า โอ้ ไก๋อยู่ ไก๋อยู่ ไก๋ๆ มาแต่ประกาศน่ะ จะกระตุ้นเนาะ กระตุ้น ขอบคุณเจ้า ขอบคุณแม่ครูนักๆ เด้อ เจ้า สาธุ สาธุ เจ้า ป้อครูทวีโตย กุยคำ กุยคำ นามสกุลเปิ้น เมืองจีหลง เจริญปอน เจ้า เออ แม่ยีนะ เออ เจ้า มันได้มาน่ะ แม่ยี ตั๋วแทนหล่องเขากวาวอะ ลูกนี่เขาแล้ว เปิดแล้วจับอะ เออ จับอะกะ จับอะกะ โอ้ วัดนี่กะ เออ มาฟังอยู่เด้อ เออ ดีแล้ว ดีแล้ว แม่หลวงเขาก็ฟังอยู่ใก้ แม่หลวงอะ เออ ฟังแล้ว มัน มันไปปู๊นมา มันก็ยังบ่บอกเลย เปิ้นสิถูกเจ้าน่ะ เออ ปะกั๋นอยู่ก้า แต่ปะตุ๊หนานอยู่เนาะ ปะกั๋น มันยังได้ฮ้ องเนี่ย มีธุระเล็กน้อยแหละ มีขัดของนิดหน่อยแล้วเนี่ย มื้อจะนั่นอีก ตุ๊ค่อนก็โจรน่ะกะ อัน ตุ๊หนานก็ปะตุ๊ปี้สาครอยู่เหรอ อู้กั๋นอยู่นี่ แล้วกั๋น เจ้าอาวาสวัดร่องเขือกวาวอะ เจ้า อ้าว ขอบคุณแม่ยินหลายๆ เน่อ แม่ยิน ปินตาอุ่น ร่องเขือกวาว เวงหนองหล่อง เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง อันนี้แม่หลวงสายฝนบ่ แม่นแล้วเจ้า โอ้ แม่หลวงก็มึนๆ ได้มานี่ จะจ๋ำเสียงได้อยู่นะ เจ้า วันนี้เปิ้นตานไปแล้วกะเด้ เจ้า ตานไปแล้ว ตานไปแล้ว เจ้า 22 เนาะ เปิ้นจะมีกฐินเปิ้นเนาะ เจ้า หนองผาขาว ลุงสบายดีเนาะ อ๋อ ต๋ามอัตภาพว่าแม่หลวง ก็อยู่จ้วยสังคมไปอะกะ วันนี้ก็จะไปตานสลากใช่ไหมอะ ตี้ร่อง ตี้ปู๊น เหล่ายาวไต่กะฮะ วันนี้นี่กิ๋นตานหลายนะ วัดอะนะ หลวงพ่อว่าวันนี้นี่เจ็ดตี้กั๋นว่ะ ดู กาพะเณรเขาจะไปนะ ตี้กระดานบ้านนั้น อัน วัดบ้านอันนี้ก็นัก เจ็ดวัดกั๋นว่ะเนาะ ตึงสองฝั่งปิงอะ เออ ป้อน้อยเขาไปหมดน่ะ ตุ๊ลุงน่ะบ่ได้ไปแหละ กะเปิ้นนิมนต์พิเศษอย่างเอี้ย อย่างไปวัด ไปวัดเหล่ายาวไต่นะ นี่เปิ้นนิมนต์พิเศษกู้ปี๋ลอ ก็ไปตานเปิ้นน่ะเนาะ ตานก็ตานส่วนตั๋วนี่นะ เจ้า อย่างว่าอะนะ ไปส่วนตั๋วนะ ไปปังก็แต๊นะ เปิ้นเหมือนนิมนต์เป๋นกรณีพิเศษนะ ท่านอาจารย์เกษม สัทธาธิโก ไปเป๋นโฆษกด้วยก้าเจ้า เออ สักเตื้อก็ได้ว่า เตื้อก็บ่ได้ว่าเอ๊ะกะ อ๋อ เจ้า เออ ขอบคุณแม่หลวงนักๆ เน่อ สาธุ เจ้า เจ้า แม่หลวงสายฝน หนองผาขาวน่ะ อยู่บนดอยหันหลังคาวิหารเปิ้นจะถี่ เจริญปอน นมัสการครับผม อาจารย์นิพนธ์ ครับ วัดพระธาตุดอยสะเก็ด วันนี้กำลังได้ยินครับ ฮะ เพราะว่ากำลังเปิดวิทยุ เออ ดีกะ ดีกะ เปิดปุ๊บ โทรปั๊บ ก็ติดปุ๊บ เออ อ้าว มีอะไรก็ว่าไปเลย ดอยสะเก็ด ครับผม พุทธองค์ทรงสอนพุทธบริษัท ถูกขนาดคำสอนวอนให้เห็น ทางสายกลางทุกอย่างเดินทางเป็น จึงจะเห็นต้นบึ้งที่ซึ้งใจ จึงสายหนึ่งจึงแสนสุดแน่นเหนียว หยิบเดี๋ยวเดียวก็อาจจะขาดได้ สายที่สองลองขยับกลับหย่อนไป แม้ดีดไปเสียงไม่เพราะจะเท่ากัน ส่วนอีกสายไม่จึงจึงพอเหมาะ ดีดจึงเพราะเลิศเพียงเสียงสวรรค์ เปรียบก็คล้ายสายกลางทางชีวัน ต้องสร้างสรรค์การใดให้พอดี เอาละครับ วันนี้ก็แค่นี้ครับ โอ้ ขอบคุณท่านพระอาจารย์นิพนธ์เนอะ ดอยสะเก็ด ขอบคุณมากเลยนะครับ ท่านอาจารย์นิพนธ์เจ้าบทเจ้ากลอนเนาะ เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว ยายพรฟังเจ้าแล้วกะ ฟังอยู่เจ้าเลยอะ เออ วันนี้ก็บ่ลืมไปขอห่อนึ่งมาเนอะ เอามาแกงโห มาโขโห อยู่หลังก๋ำแปงให้ได้เนี่ย อัน ยายพรฝนตกหลายเหรอ มันอยู่ตก ตกง่าย เออ เดี๋ยวนี้เปิ้นตะต้าน ตะกิ๋นตะต้านมันมาตั๊วแหละ ปุ้นน่ะ มันคืนปุ้นน่ะ ร้องวัวแดง หลับดีเหรอ ฮะ หลับดีเหรอ เออ ดีกะ ก็เดี๋ยวจะไปวัด เออ แต่กะมันจะไปไก๋อะ ก่อยๆ ไปเน่อ ขาตมขาดียะ ก่อยๆ ไป ฮะ ต้านข้าวก่อ อ๋อ ต้านก็ข้าว อันนี้ว่าได้ยินว่าก๋านไปอันนี้ ต้านก็ข้าวป้อแม่เน่อ หยาดน้ำให้หลับต๋าน้อยๆ เน่อ ยายพรเน่อ เจ้า บึกก็มาก็กิ๋นข้าว เอ้ย ได้กิ๋นหั้นก็ได้ ใค่เปิ้นอุ่นหยาดก็กิ๋นหั้นน่ะ เป๋นหยังมีบาปเน่อ เปิ้นว่า อันตุ๊ลุงเปิ้นว่า เอากิ๋นเน่อ เอาศรัทธากิ๋นเน่อ เสียดายมัน มันบูดมันเน่าไปเหาะ กิ๋นเน่อเนาะ มัม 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 กิ๋นข้าวหลายๆ ตะอี้ก่อนเน่อ ยายพรเน่อ สายตี้ 16 บุญฮักษาเน่อ สาธุ ยายโอนนี่ไฮแซ่บอะ ยายโอน เจริญปอน ไหว้สาครับผม น้องเบี้ยวมาแล้ว ครับ วันนี้ฟังเพลงตุ๊ลุงเลย เออ เอ๊ะ วันนี้นี่อาจารย์วิศวัตรเหมือนฮู้นะ เฮาจะแตนเนาะ ตุ๊ลุงจะแตนไปขึ้นปืดนั้นเจ้า เอ๊ะ ท่านพระครู ท่านเอิ้นบอกเปิ้นจ๊ะ วันนี้ฟัง ฟัง วันนี้บ่มีฝนเนาะ ตุ๊ลุงเนาะ มี คือแล้วเดินแจ้งเนาะ ครับ ฝนน่าจะบ่มีละวันเนี้ยเนาะ เออ จั่งใดก็เดี๋ยว โอ้ ขอบคุณเน้อ ขอบคุณน้องบิวหลายๆ พูกเจ๊าแถมเนาะ ครับ สาธุ แลงพูกแถม เอิ้นแลงบึดแถม บึดจะเตศน์ธรรมนะ ตุ๊อุ้ย เปิ้นฝากธรรมมาหื้อ เจริญปอน ครับ สวัสดีครับ ตุ๊ลุงครับ เออ บ้านแซมอะ ใจ้ครับ ไหน มันจะบ้านแซมกะ ไหน น้องยายดีครับ โอ้ นี่ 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 ปี้น้องปุ้นน่ะ แม่สานป่าแดดแต๊ ครับ เออ ก๋ำลังโทรติดอยู่นี่ นี่ โอ้ย เอ๊ะ กูเติมมันติดอะ ตุ๊ลุงเอ๋ย เออ ยาขนาด ทำในร้านไปเลยครับ ฮะ ก็ไปวัดอะ เออ ไปวัดอะครับ เออ ครับ วันนั้นก็อยู่กันเนาะครับ โอ้ ขอบคุณเน้อ ครับ ขอบคุณเน้อ สาธุ โอ้ ตลอดนะครับ เออ ดีกะ เอ๊ะกะ เอ๊ะกะ ดีละ ดีละ คนยองเหมือนกั๋นเนาะ ครับ ครับผม คนยองเหมือนกั๋น คนเมืองก็ฟังได้ ได้หมดอะ ไม่กีดกั้น ฟังมาโทรมาเน้อ เจริญปอน ไหว้สาครับ ตุ๊ลุง เออ แน่ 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 อันนี้หายไปเมินนี่ เนี่ย ดอยหลังถ้ำอะ เออ โควิดอะ มันโทรเข้ายากเลย วันเนี้ยติดหลุด ติดหลุดนะตุ๊ลุง นั่นน่ะ เออ ครับ ออกมันหลุดไปอะ เออ ติดแล้วก็ดีแล้วเหรอ นั่นมันโทรว่าตุ๊ลุงบ่ติดบ่ได้ เออ เดี๋ยวฟังก็มา ตุ๊ลุงออกเข้าต้นรายการละ โอ้ ดีแล้วกะ ดีแล้วกะ เนี่ย ติดแล้วเนี่ย เตรียมตัวจะไปวัดนะวันนี้ เออ แต่กั๋นเนาะ วันนี้ไปวัดไปวายกำนึ่ง ครับ ก็วัดสำเร็จแล้วก็สลากเหมือนกั๋นนะ วันนี้เนี่ยไปวัดหลังถ้ำ อ๋อ สลากอันสันปุเลยวันนี้กะ ครับ วันนี้ อ๋อ พระครู ท่านอาจารย์ศรีขอน จิตตสังวโร ตุปีหนึ่งก็ วัดตุปีหนึ่งก็ ตกมาตั้งแต่วานนี่จุ่มเย็นดี เออ นะ ได้กะ ปุโตโร ตกหนักแต่น้อย ไอ้โควิดเนาะ ครับ แต่ว่า โอ้ แต่ถ้ามันบ่ตกนี่ก็ต้องมันจะฮ้อน แต่ว่ามันฮ้อนนะ แม่นละ แม่นละ แต่ก็มันฮ้อน ตกมาก็เย็นละ ฝนตก ตกมาเย็นดีครับวันเนี้ย ขอบคุณไอ้โควิดหลายๆ เน้อ ครับ อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน เปิ้นก็เกมโตจะไปวัดเนาะ จังเจ้าอยู่น้ำเดี๋ยวเนี้ย เจริญปอน ครับ ไหว้สาธุ โอ้ย มาสุดท้ายไปก้า ป้อน้อยบุญปัน ฟัง ฟังเข้า ฟังเข้าหายไปเหีย มาเปิดบ่าเดี่ยวเนี่ย เออ นั่น บึ้งยะ บึ้งยะ ผู้ก็ฟังดีๆ กำเนาะ แลงบึ้งแถม 4 โมง 25 ผมฟังตุ๊ลุงดับแล้วอะ โอ้ เปิ้นเล่าเรื่องกินสลากอะ มาเปิดแต่เมื่อเนี่ย เปิดบ่าเดี่ยวเนี่ย มาปะบ่าเดี่ยวเนี่ย โอ้ เออ ก็เป๋นหยัง ฟังตุ๊ลุงว่ะ อัน เพราะว่ามันดักไปอะ ครับผม มันก็เกี่ยวกับอินเทอร์เน็ตแหละ บ่าเดี่ยวนี้มันต้องทำใจ๋อะ อย่างน้องเบลว่าน่ะ ครับ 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 เพราะว่ามันฝนตกเนาะ อ๋อ แต่พรุ่งนี้เดียว สายสุดท้ายแล้วกันเลยลุง มีอยู่ มีอยู่ แหมหน่อยนึ่ง แหมสายนึ่ง โอ้ ดี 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 เรื่องของมันตุ๊ลุง โอ้ ป้อน้อยไมค์คุณก็เหมือนได้มาตึงเมืองฝางอ่ะ อันนี้นี่สายประจ๋ำมาดอก ยินเพลงได้น้อยออก ผมดีใจ๋ โอ้ นี่ตุ๊ลุงมาแตน พระครู พระครู แล้วก็ แล้วอินเทอร์เน็ต อินเทอร์เน็ตมันปิ้นใจ๋หื้อเสียกำแล้วก็ได้ แม่จันสมก็ว่าอันนี้ ฟังก็หายไป มะเร็งต่อ มะเร็งต่อ เจ้านั้นเนาะ สามเจ้า สี่เจ้าก่อนเนาะ เนาะ ครับ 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 ไหว้สาครับ ขอบคุณป้อน้อยเน้อ สาธุ ขอแถมสายสุดท้ายเนาะ 919 เจริญปอน